মুজাহিদ অক্কলে যিনে নাকি আরকানর জমিনর মাঝে কাফের অক্কলর মোকাবেলা গরের, তারারে যদি হনকিয়া, হন উগ্গা মুরব্বিয়ে, হন উগ্গা মাইয়াফুয়ায়ে, হন উগ্গা তিন চিল্লার সাথীয়ে, হন উগ্গা মাস্টরে যদি এন্দিল্লা মুজাহিদরে একদিন এরা যদি ফারাদারি দিয়ে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবা خير من صيام شهر وقيامه, এক মাস রোজা রাইক্কে দে ইয়াত্তু বারো, এক মাস তাহাজ্জুদ ফইজ্জে দে ইয়াত্তু বারো, মানুষ ইবার একদিন এক রাইতর আমলরে আল্লাহ বেহতর গরি দিবো। আলহামদুলিল্লাহ, একদিন এক রাইত ফারাদারি গরন মুজাহিদরে এক মাস রোজা থাকিলে যেদিন সওয়াব, এক মাস পর্যন্ত তাহাজ্জুদ ফইল্লে, আওয়াবিন এশরাক ফইল্লে যেদিন সওয়াব, একদিন এক রাইত আল্লাহর রাস্তার মাঝে মুজাহিদরে ফারাদারি গইল্লে আল্লাহ পাকে বলে এদিন সওয়াব দিবো। এ মুসলমানর জওয়ান বাফি সোনা, 8 বছর, 10 বছর, 30 বছর, 7 বছর, 9 বছর পর্যন্ত এনগুরি বউ ফুয়াইন ছাড়ি দি আরকানর জমিনর মাঝে মেহনত গরদ্দে, লিল্লাহ ফিল্লাহ গরদ্দে ইতারারে আল্লাহ রব্বুল ইজ্জতে হদিন সওয়াব দিবো, তোঁয়ারা এক্কা হঅ চাই, হদিন সওয়াব দিবো আল্লাহ পাকে? وأجري وإن مات, পয়গম্বরে ফরমাদ্দে, যদি যুদ্ধ জিহাদর মাঝে মরি গিয়ে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ উনল্লাই বলে আমল জারি থাকিবো। আলহামদুলিল্লাহ। وأجري عمله, আমল যিন জিয়াতে থাকিতে ইবাত্তু সওয়াব অইতো, আমলনামার মাঝে সওয়াব উড়িতো। যুদ্ধ ময়দানর মাঝে যদি মানুষ ইবা শহীদ অইয়ে দে অইলে, মুজাহিদ উগ্গা শহীদ অইয়ে দে অইলে, জীবনভর বলে ইবার আমলনামার মাঝে সওয়াব ফোঁছাত থাকিবো। وأجري رزقه, কবরর মাঝে জন্নতত্তু রিজুক ফোঁছাইবো। وأمن الفتان, আল্লাহর পয়গম্বর ফরমাদ্দে, মানুষ ইবার বলে কবরর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। এতল্লাই পয়গম্বর ফরমাদ্দে 3 নম্বর মাঝে যে হনিক্কা আল্লাহর রাস্তার মাঝে যুদ্ধ জিহাদ গরিবো, ইয়ারত্তু বারো বেহতর আমল আল্লাহর নজদিকর মাঝে আর ন থাইবো। যুদ্ধর ময়দানর মাঝে জিহাদ গরন, কাফের অক্কলে যে হনিক্কা মোকাবেলা গরিবো, ইয়ান বড় আমল। কেন বড় আমল? নেলিবার সাথে সাথে অনর কুশর মাঝে, ফল মুড়ির মাঝে যদি ধুল বইজ্জে দে অইলে, ধুল বইজ্জে দে মানুষ ইবাল্লাই জাহান্নাম হারাম, মানুষ ইবারে হামাকা জন্নতত দিবো। তিরমিজি শরীফর মাঝে উগ্গা হাদিস আইন্যে দে, ছওয়ান সিফত বয়ান গইজ্জে, ست خصال। পয়গম্বর ফরমাদ্দে, মুজাহিদ উগ্গা যদি আল্লাহর রাস্তার মাঝে শহীদ অইয়ে দে অইলে, ইবারে বলে ছওয়ান নিয়ামত দান গরিবো, ছওয়ান এনাম দিবো। ইয়ান হই শেষ। 1 নম্বর মাঝে রক্ত মেরি ফরিবার সাথে সাথে ইবার বলে জীবনর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। 2 নম্বর মাঝে আল্লাহ বলে এই শহীদ ইবারে যে জন্নতানত দিবো, কেন জন্নত? আল্লাহর পয়গম্বর ফরমাদ্দে, মুজাহিদরে এন এক্কান জন্নত দান গরিবো, শহীদরে এন এক্কান জন্নত দিবো দে ما بين السماء والأرض। এন এক্কান জন্নত দিবো যে জন্নতান বলে 100 টালার এক্কান কোঠা দান গরিবো। আলহামদুলিল্লাহ। এক্কান টালা, এক্কান টালা লই আর এক্কান টালা লই আসমান এদ্দে যেদ্দুর তফাউত, হেদ্দুর দূর অইবো, কোঠাগান হত্তর অইবো। 100 টালাওয়ালা। এই কোঠা ইয়ান বলে শহীদরে আল্লাহ পাকে দুনিয়াত থাইতে দেহাইবো। 3 নম্বর মাঝে যাইরে আল্লাহ রব্বুল ইজ্জতে শহীদর বলে কবরর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু, নামাজ ফইল্লে কবর আজাব মাফ অই যাগই। যুদ্ধর ময়দানর মাঝে শহীদ অইলে আল্লাহ পাকে কবর আজাব মাফ গরি দিবো দে। ইন বেগ্গিন গরা ফরেদ্দে কবরর শান্তি ফাইবল্লাই। আর জন্নতর মাঝে যাইরে এক্কান আয়াশি খুশি গরিবল্লাই এদিন আমল গরা ফরে। 3 নম্বর মাঝে কবর আজাব মাফ গরি দিবো। 4 নম্বর মাঝে পয়গম্বর ফরমাদ্দে, মানুষ ইবা আল্লাহ রব্বুল ইজ্জতে বলে পুলসিরাতরে বিজলির মতো মানুষ ইবারে ফার গরাই দিবো। আলহামদুলিল্লাহ। 5 নম্বর মাঝে মুসলমান ভাই বন্ধু অল, 4 নম্বর মাঝে আরেক্কান ফরমাদ্দে পয়গম্বরে, কিয়ামতর বড্ডা বড্ডা যেদিন আজাব আছে বলে মুজাহিদরে, শহীদরে বলে কিয়ামতর মাঢর আজাবত্তুন বাঁচাইবো। কেয়ামতর আজাব ইবা ন দেখিবো শহীদ ইবায়। 5 নম্বরর মাঝে বলে মানুষ ইবারে, শহীদরে, দুনিয়ার মাঝে উগ্গুয়াত্তু দুয়া বিয়া গইল্লে, মাইয়াফুয়ায়ে রিশ গরে, জামাইরে দেই ন ফারে। উগ্গুয়া শহীদরে বলে আল্লাহ রব্বুল ইজ্জতে, তিরমিজি শরীফর মাঝে আছে হাদিস। উগ্গুয়া শহীদরে বলে অইত্তো দুয়া বউ দিবো। হওয়া বউ? অইত্তো দুয়া হুরে ঈন দিবো। হুরে ঈন চোখ দেইলে চোখ বাজি থাকে। যদি উগ্গুয়া হুরে বলে দুনিয়ার মাঝে এক ফোঁড়া ছেপ ফেলাইলে, দুনিয়ার মাঝে যেদিন মথুরা ফানি, নুন ফানি আছে, আল্লাহ বলে ইন বেগ্গিনরে মধুত্তু বারো মিডা বানাই দিবো। আল্লাহু আকবার। হইল্লা সুন্দর হওয়া জানে। 6 নম্বর মাঝে মুসলমান ভাই বন্ধু অল, এই শহীদ যিবা আল্লাহর রাস্তার মাঝে শহীদে হাকিকি বনিবো, এই শহীদ ইবারে এক্কান বলে আল্লাহ এজাজত দিবো দে, নিজর ফ্যামিলির ভিতরত্তুন 70 জন মাইনষরে সুপারিশ গরি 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 উগ্গুয়া শহীদে জন্নতর মাঝে লই যাইগই ফারিবো। আলহামদুলিল্লাহ। আল্লাহর পয়গম্বর ফরমায় 3 নম্বর মাঝে আল জিহাদু ফি সাবিলিল্লাহ। ও সাহাবা কেরাম অক্কল, প্রথম শুরুর মাঝে নামাজ লাগিবো যুদ্ধ যাইতে, 2 নম্বর মাঝে মা বাফর এজাজত লাগিবো, মা বাফর হতা মানা ফরিবো। যেত্তর মাঝে জেহাদ ফরজ অই যাইবোই, আম-ফাম অই যাইবোই, হামাকা জেহাদ গরা ফরিবো, হামাকা এত্তর মাঝে বাফ মার এজাজত ন লাগিবো, মুরাদ গিয়ে দে কিন্তু যুদ্ধত যাইগই ফারিবো। ইয়ার মাঝে ন লাইবো মাত্র। যেত্তর মাঝে বাফ মার হতা মানি নমাজ ফরি বাদে কামেল মুসলমান বনি যুদ্ধর মাঝে যাইবা, পয়গম্বরে ফরমাদ্দে ইয়ান বেশি বেহতর আমল। হেমেল্লে মাত্তর, ধুল বাজিলে মাত্তর, আল্লাহ পাকে জাহান্নামর অইনরে হারাম গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু অল, আঁই এদ্দুনত্তু যদি নিজর দেশরে লইতে মনে হদ্দে অইলে, মসজিদ মাদ্রাসা বানি যদি নামাজ ফইত্তে মনে হদ্দে অইলে, নিজর বাফ মার চেহারা চাই চাই যদি আঁরাত্তু বাফ মারে ইজ্জত গইত্তে মনে হদ্দে অইলে, নিজর দেশরে আজাদ গরা ফরিবো। নিজর দেশ ঘরর মাঝে বই থাকি থাকি, ডাক্তরি গরি গরি, মাস্টরি গরি গরি, এন্দিলা কি ন হঅ দোয়ানর সিটত বই থাকি থাকি, টাচ মোবাইল চিবি চিবি, এন্দিলা কি ন হঅ গাড়ির ড্রাইভারি গরি গরি, বিভিন্ন ধরনর চাকরি গরি গরি, হনদিন দেশ ন ফাইবো। দেশ ফাইতে মনে হদ্দে অইলে মাস্টরত্তু চাকরি ছাড়ি দিয়া ফরিবো, ইমাম সাবত্তু কি ন হঅ, এন্দিলা মাদ্রাসা ছাড়ি দিয়া ফরিবো, আমির অক্কলত্তু তাবলিগ ছাড়ি দিয়া ফরিবো, এন্দিলা কি ন হঅ মাস্টর অক্কলত্তু এন্দিলা যেদিন চাকরি ওয়াগেরা আছে ছাড়ি দিয়া ফরিবো, দোয়াইন্নাত্তু দোয়ান ছাড়ি দিয়া ফরিবো, এন্দিলা কি ন হঅ রাস্তার মাঝে ড্রাইভারি গরেদ্দে, গাড়ির ড্রাইভারি গরেদ্দে, ইতারাত্তুন গাড়ি ছাড়ি দিয়া ফরিবো। ইন বেগ্গিন যেত্তুন ছাড়ি দি, এখলাসর সাথে আল্লাহর রাস্তার মাঝে বাইর অইবা, আল্লাহ তাবারাক ওয়া তাআলা এন্দিল্লা মুজাহিদরে অবশ্য মদত গরিবো। আলহামদুলিল্লাহ। ইবা হদ্দে ঠিক আছে। 1 টিঁয়া দিনার অনরে দিয়ম, আর এক্কা আঁর দুস্তর ঘরর মাঝে বেড়াই দঅ। এ মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, নামাজ ফরি ফরি সবর গরি গরি আল্লাহত্তু মদত মাগেদ্দে অইলে আল্লাহ কেন গরি মদত দঅ সইয়া। আল্লাহর বন্দা ইবারে বলে ঘুড়ার উঅরে তুলি, ইতে ঘুড়ার মালিকে হদ্দে বলে, হদ্দে অনে হন্তু যাইবান? হদ্দে আঁরে বড় রাস্তা বাই লই যঅ। ইতে হদ্দে বড় রাস্তা বাই গেলে 20 মিনিট, 30 মিনিট, আধা ঘন্টা লাগিবো। আঁই উগ্গা ভুতইজ্জা রাস্তা বাই লই যাইয়ুম, 10 মিনিটে, 10 মিনিট লাগিবো দে। 10 মিনিটে ফোঁছি যাইবে, এন উগ্গা রাস্তা চিনি, অনে যদি ইবা বাই যাইতে সদ্দে অইলে ইবা বাই লই যাইয়ুম। আল্লাহর বন্দা ইবা হদ্দে, ঠিক আছে, হারা ফোঁছি দিন তু লই যাই দঅ। ইতে বলে তরাতরি ঘুড়ারে চোঁক লই বলে এন এক্কান ভুতইজ্জা রাস্তা বাই লই গিয়ে গই দে। লই যাইতে লই যাইতে আল্লাহর বন্দা নমাজি মানুষ ইবারে আগুন মুড়ার মাঝে লই গিয়ে। যেডে হনো মাইনষর লড়াচড়া নাই। এন উগ্গা গাছ বন, বাঁশ টাঁশ আছে দে, বাঘ ভাল্লুক থাকে দে, এন উগ্গা মুড়ার মাঝে গড়াই গই। সাদ্দে বলে ঘুড়াত্তু লামাই যিয়ান মানে ঘুড়া তিয়া গরাই, এডে বলে মরা মরা মানুষ অল লাশ ফইজ্জা দেখে। কেঁচুর বলে গলার ইয়ানত্তুন নাভি ফইয্যন্ত ছিঁড়ি ফেলাইয়ে, কেঁচুর হাত কাডি ফেলাইয়ে, কেঁচুর হল্লা ছিঁড়া। আল্লাহর বন্দা ইবা দেখি ডরাই গিয়ে গই, ইতে জালেমে হদ্দে ডাহাইতে ঘুড়াত্তু লাম। লামাই মতো তরাতরি ইতার ডাহত্তু কিরিচ নেলাই। হদ্দে তরে এহন কতল গরি ফেলাইয়ুম। আল্লাহর বন্দা কুলি হদ্দে মানুষ ইবা হদ্দে, ও বন্দা, অনে আঁই অনর হনো কসুরি ন গইল্লাম। আঁরে কা সুঙ্গুসুং কতল গইত্তা? আঁর গাট্টির মাঝে বেশি সোনার দিনারর টিঁয়া আছে। বিভিন্ন ধরনর আপেল, আঙ্গুর, শসা হাল্লই দান দুস্তল্লা। ইন বেগ্গিন অনে লনি, আঁর এক্কা জান্নান বকশিস গর। ইন এক্কা অনে লনে, আঁর ফরান্নান এক্কা বকশিস গর। এন হইলে হদ্দে ইন আঁত্তু ন লাগের, তোর ফরান লাগে দে, তোর কিন্নি বেচিলে বিভিন্ন ধরনর 2 লাখ টিঁয়া, 5 লাখ টিঁয়া, টিঁয়া ফাইয়ুম, ইনও ফাইয়ুম, সম্পত্তি তোর গাট্টি ভিতরে আছে দেওয়া, ইনও ফাইয়ুম। ইতে হদ্দে ঠিক আছে নি? بگڑتی ہے جس وقت ظالم کی نیت، نہیں کام آتی ہے دلیل اور حجت۔ জালেমর নিয়ত যেত্তর মাঝে বিগড়ি যাইবো, মুসলমান ভাই বন্ধু অল, এত্তর মাঝে কোরআন শরীফর দলিল দি দি যদি জালেমরে বুঝাইলেও হনো হাজত ন আইবো, ইতারে এইল্লা নসিহত গইল্লেও, ইতারে নসিহত ইয়ানে তার দিল ন গামিবো। হদ্দে ইবায় হদ্দে, আল্লাহর বন্দা ইবায় হদ্দে, আরো দুই রাকাত নামাজ ফরিল্লাক্কা সময় দঅ না। এন হইয়া, আচ্ছা ঠিক আছে, এরা মরা মরা ফেলাই যদি ইন বড় নামাজ ফইজ্জে ফরগোসে না। তরাতরি তরাতরি আল্লাহর বন্দা ইবায় নামাজর তরফ তিয়াই গিয়ে, মুসলমান ভাই বন্ধু অল, নামাজর মাঝে তিয়াইয়রে আলহামদু শরীফ ফরি আর বলে কোরআন শরীফর আয়াত তো আইনে। এহন তো মারি ফেলাইবো সালাম ফিরাইলে। আল্লাহু আকবার। আজি মাঝে তোয়াইতে তোয়াইতে হনো কোরআন শরীফর আয়াত তোয়াই ন ফার। সূরা নমলর উগ্গা আয়াত শরীফ তেলাওয়াত ফইজ্জে, জেহেনর মাঝে আইস্যে, أمن يجيب المضطر ইলা আখের ফইজ্জন্ত আয়াত ইবা বলে নামাজর মাঝে ফইজ্জে। নামাজর মাঝে ফরনর সাথে সাথে সালাম দেন ডাইক্কা ফিরাই, বান ডাইক্কা ফিরাই ন তরে। উগ্গা বলে সুন্দর উগ্গা 14 দিন্না চানর মতো উগ্গা জোয়ান ফোয়া। হাতর মাঝে এক্কান কিরিচ লই আইয়রে, ডাহাইতর এক্কু কুফে হল্লা দিয়ান গরি ফেলাইয়ে। সুবহানাল্লাহ। আল্লাহরে হদ্দে, أمن يجيب المضطر, মানে মুদতাররর মানা লেখেদ্দে, এন অসহায় অই যনগই মানুষ উগ্গা, এন অসহায় ফরি যনগই, ইবা একজন বাদে হনেকিয়া ন থাকন। আল্লাহরে হদ্দে, আল্লাহ, এডে আঁর ভাইয়াইন নাই, বইনাইন নাই, হনো মুসলমান নাই। আঁরে জালেমর জুলুমত্তুন বাঁচা ফরিবো। এন হই আল্লাহর হাছে যেত্তর মাঝে নামাজর মাঝে ফরিয়াদ গইজ্জে, মুসলমান ভাই বন্ধু অল, আসমানত্তুন উগ্গা বলে ফিরিস্তা দি ফেরাই, আর জালেম ইতার হল্লারে এক্কু কুফে দিয়ান গরি ফেলাইয়ে। আল্লাহ ফরমাদ্দে, واستعينوا بالصبر والصلاة وإنها لكبيرة إلا على الخاشعين। নামাজ হদিয়ান বড় ভারি চিজ। নামাজ ফইত্তে মাইনষত্তু মনে হয় না? বউত কিয়ে হদ্দে, আঁই নামাজ ফরিলে কোয়াল ফুলি যাগই, আঁডু বিষ অই যাগই নামাজ ফরিলে। নামাজ হদিয়ান বেশি ভারি চিজ। অ মাইনষল্লাই বেশি নামাজ হদিয়ান ভারি অইবো, যিবায়ে নামাজ দুয়া ন ফরিবো, ইবাল্লাই বেশি ভারি অইবো। অ মাইনষল্লাই আল্লাহর ডর যাত্তু আছে, إلا على الخاشعين, যে মাইনষত্তু আল্লাহর ডর থাকিবো, মানুষ ইবা মুরাত গেলিয়ো, দরিয়াত গেলিয়ো, ফাঁচ ওয়াক্ত নামাজরে ন ফরি ন থাকিবো। হামাকা নামাজ ফরিবি ভাই। ও মুসলমান ভাই বন্ধু অল, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে যদি কবরর মাঝে শান্তি ফাইতো মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। আল্লাহ নামাজ ফরজ গইজ্জে দে হয় ওয়াক্ত? ফাঁচ ওয়াক্ত। ফরজ নামাজ আছে দে 17 ওয়াক্ত, হয় ওয়াক্ত? ন মাতর দে। 17 ওয়াক্ত ফরজ আর বাদ বাকিগিন ন ফরে দে সুন্নত। জোহরর আছে দে এক নিয়তে চাইর রাকাত, এক নিয়তে হ রাকাত? চাইর রাকাত। আসরর আছে দে এক নিয়তে চাইর রাকাত, চাইরে চাইরে হ? ন মাতের দে? আঁচটো। যে হনো উগ্গা মুসলমান বালেগা মাইয়াফুয়া মরত ফুয়ায়ে জোহরর নামাজ চাইর রাকাত এক নিয়তে, আসরর নামাজ এক নিয়তে চাইর রাকাত ফরজ ফরিবো, আঁচটো রাকাত মন মিলাইলে, আল্লাহ বলে মাইয়াফুয়ায় ফইল্লে মাইয়াফুয়ার লাই, মরতফুয়ায় ফইল্লে মরতফুয়ার লাই জন্নতর আঁচটোয়ান দরওয়াজা খুলি দিবো। আলহামদুলিল্লাহ। কিতাবর মাঝে লেখের দে, যে হনো উগ্গা মুসলমানর বালেগা মাইয়াফুয়া মরতফুয়ায়ে আসরর ফরজ এদ্দে জোহরর ফরজ নামাজ আঁচটো রাকাত ফরিবো, মাইয়াফুয়া ইবার লাই জন্নতর আঁচটোয়ান দরওয়াজা খুলি দিবো। আলহামদুলিল্লাহ। ইয়ার ফরে যে মগরিবর তিন রাকাত নামাজ এক নিয়তে, এশার নামাজ এক নিয়তে চাইর রাকাত, তিনে চাইরে সাত। আর উগ্গা মুসলমানর বালেগা মাইয়াফুয়া মরতফুয়া মগরিবর নামাজ এদ্দে এশার নামাজরে ফরিবো, জাহান্নামর মাঝে বলে তবকা আছে দে, সাতটান সাতটান দরওয়াজা আছে, সাতওয়ান মানুষ ইবার লাই আল্লাহ পাকে বন্ধ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু অল, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দনত্তুন যদি ইনো টাইম জন্নতর দরওয়াজারে খোলা রাখিতো মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন ফাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। জাহান্নামর দরওয়াজারে যদি বন্ধ রাখিতো মনে হদ্দে অইলে, মগরিবর নামাজ এদ্দে এশার নামাজ ফরা ফরিবো। ইয়ার ফরে যে ফজরর নামাজ এক নিয়তে দুই রাকাত, ফজরর নামাজ ফরে দে ন দিনত ন, রাইতত ন, দিনত ন, রাইতত ন। যে হনো উগ্গা আল্লাহর বন্দা এদ্দে বন্দিয়ে ফজরর নামাজ ফরিবো, আল্লাহ বলে মাইয়াফুয়া এদ্দে মরতফুয়ার দিন এদ্দে রাইতর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। দিনত গরক, রাইতত গরক, মানুষ ইবা যদি ফজরর নামাজসান যদি জামাতর সাথে ফইজ্জে দে অইলে, দিনে দিনটে যেদিন গুনাহ গরিবো, ফজরর নামাজ ফরার জরিয়া আল্লাহ পাকে তামাম গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু, যে হনো কিয়া মাইনষে বলে ফাঁচ ওয়াক্ত নামাজ ফরিবো, আল্লাহ বলে মানুষ ইবার দুনিয়ার রিজুকরে ফরাগত গরি দিবো। রিজুক ফারাগত যাইবোই। তোয়ানগর বনিতে অনত্তুন হষ্ট গরা ফইত্তো ন। ফাঁচ ওয়াক্ত যদি নামাজ ফরদ্দে অইলে এন জাগাত্তু অনর লাই হাম মিলি যাইবো। যিন ওয়াহাম গুমানর মাঝে ন আইস্যিল, অনে হামত যাইবা নে, হদে যাইয়ুম। এন হই এন উগ্গা মানুষ মিলাইবো, যে মানুষে অনরে হামত ডাকি, হাম গরি গরি নিজর ফ্যামিলিরে চলাইতে অনত্তুন আসান অই যাইবো। আসান অই যাইবো। দ্বিতীয় নম্বরর মাঝে পয়গম্বরে ফরমাদ্দে, যে হনো উগ্গা মাইনষে ফাঁচ ওয়াক্ত নামাজ ফরিবো, আল্লাহ বলে কবরর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। হনো কিয়া ন মরি তাই ফাইজ্জুম নে? ন ফারি। আঁর দাদা, আঁর বাপ, আঁর নানা, আঁর নানি আছে নে দুনিয়ার মাঝে? ইনো ঘরিয়ার মাঝে বসবাস গইজ্জে তো। আঁইও যাইয়ুম বি, যাইয়ুম বলি হতাগান যদি আঁত্তু থাকে দে অইলে, ও মুসলমান ভাই বন্ধু অল, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। কবরর মাঝে যদি শান্তি ফাইতো মনে হদ্দে অইলে আঁই এদ্দে অনত্তুন আল্লাহ ফরজ গইজ্জে দে নামাজরে টাইমর উঅরে আদায় গরা ফরিবো। এ আদায় গরি দিলে কবরর মাঝে শান্তি ফাইয়ুম। আল্লাহ কোরআনর মাঝে ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله। ও ঈমান আইন্যে মানুষ অল, তোঁয়ারা এক্কা আল্লাহরে ডরো। حق تقاته, যেদ্দুর ডরাইবার হক আছে, এদ্দুর ডরো। ইয়ানি, ও ঈমানদার মানুষ অল, আল্লাহর হুকুম যেদিন আছে ইন ফালন গরো। আল্লাহর হুকুমরে যদি ফালন গরো দে অইলে তুঁই আল্লাহরে ডরাইয়ো দে হতাগান সহি অইবো। আল্লাহ ফরমাদ্দে, ولا تموتن, তোঁয়ারা ন মইজ্জো। ন মইজ্জো হদে হতা ইয়ান হনিক্কা ন মরি তাই ফারিবো নে? ন মরি হনিক্কা ফারিবো না? মউতর টিকিট যেত্তুন মারা আই যাইবো, হনো কিয়া তাই ন ফারিবো। আল্লাহ ফরমাদ্দে, তোঁয়ারা ন মইজ্জো। ولا تموتن إلا وأنتم مسلمون। তোঁয়ারা ন মইজ্জো, মুসলমান অইয়েরে মরো। এ মুসলমান ভাই বন্ধু, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনর দাম থাকিবো দে, দুনিয়াত্তুন আমালে সালেহা বাড়াই যদি যাইতে অইলে, আঁই এদ্দে অনর দাম কবরর মাঝেও থাকিবো। আঁই এদ্দে অনর দাম থাকিবো দে কবরর মাঝে। কেন? অনে যদি ইমান আমল বাড়াই ফাঁচ ওয়াক্ত নমাজ ফরি দুনিয়াত্তু মরি যাইজ্জো দে অইলে, আল্লাহ বলে অনর কবর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। এতল্লাই আল্লাহ ফরমাদ্দে, তোঁয়ারা ন মইজ্জো, মুসলমান অইয়েরে মরো। ও মুসলমান ভাই বন্ধু অল, আঁই এদ্দে অনে যদি হনো এক্কান জাগার মাঝে মেহমান বইন্যি দে অইলে, মেহমান যদি মেহমান হিসাবে যাদ্দে অইলে, মানুষ ইবার কদর থাকিবো। যদি মেহমান মেহমান হিসাবে ন যাইলে, ইবার হনো কদর থাইবো নে? ওরে ঘরর মাঝে জামাই উগ্গা গিয়ে দে, এদ্দুরত ফুরান হঅর হদিন ফিঁদি গুজ দিয়েরে গিয়ে। উদ্যা মুদ্যা, নতুন জামাই বেড়াইতে গিয়ে দে। এই নতুন জামাই যদি হঅর চঅর গান ন দি, এদ্দুরত মুচর আইল্যা যহন যদি যাদ্দে অইলে ওরে বাড়ির মাঝে লাডি উগ্গা হাতত লই ফুঁড়ে চুড়ে, মানুষ ইবাল্লাই কুরা, এ জামাই ইবাল্লাই দুরুস কুরা, বিভিন্ন ধরনর এন্দিল্লা হানা ওয়াগেরা গরিবো হল্লা নে? ন গরিবো? ওরে বাড়ির মাঝে জামাই যহন যেত্তর মাঝে জামাই যাই ন জানিবো, আরো গালি গুলো শুনিবো, ইতার হনো দম ন থাইবো। যদি নতুন জামাই যদি শেরওয়া লুঙ্গি ফরি, এরি সব স্যান্ডেল ফরি, এন্দিল্লা রামবাস গঞ্জি গাত দি, এন্দিল্লা কাঁচি ঘড়ি ফরি, চশমা চোগত দি, মাস্কান গরি, আপেল আঙ্গুর বিভিন্ন ধরনর আইটেম লই যদি ওরে বাড়িত বেড়াইতে যাদ্দে অইলে জামাই ইবার কদর থাকিবো। এ জামাই ইবাল্লাই চঅল জরাইতে, দেশি কুরা জরাইতে, হালাই ইছা বুনিতে, জামাই ইবাল্লাই ওরত্তুন দুঃখ ন লাইবো। কিয়া? সহি মরতফুয়া ইবাye আঁর ঝেরফুয়া লই জীবন গরিবো। নইলে এদিন সুন্দর গরি ঠল ফিকার গরি ন আইতো। এন হইরে ওরে গুস্সি টিয়ায় চাচা ওরে, মো ওরে, এন্দিল্লা কি ন হ, ফু ওরে যিবা আছে ইতারা বেগ্গুন ধরফরা দে, কিভাবে জামাইরে কদর গরিবো। ও মুসলমান ভাই বন্ধু অল, আঁই এদ্দে অনে যদি দুনিয়াত্তু ইমান আমালে সালেহা বানাই যদি যাই ফারি দে অইলে, আল্লাহর ফিরিস্তা অলে আল্লাহ পাকে যে নূর দি বানাইয়্যে, ইনে দুলারে যেন্দিল্লা নতুন দুলারে হঅর গুস্সি কদর গইজ্জে, আঁই এদ্দে অনরেও এন্দিল্লা কদর গরিবো কবরর মাঝে গেলে। যদি এন্দিল্লা মুসলমান ভাই বন্ধু অল ভালা গরি ইমান আমালে সালেহা বানাই যদি দুনিয়াত্তু যাই ন ফারি দে অইলে, ওরে বাড়িত যাই ন জানিলে যেন্দিল্লা কদর ন থাকে, আঁই এদ্দে অনর হনো কদর ন থাকিবো। এতল্লা আল্লাহ ফরমাদ্দে, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" তোঁয়ারা ন মইজ্জো, মুসলমান অইয়েরে মরো। মুসলমান অই যদি মরো দে অইলে তোঁয়ারার দাম থাইবো দে। মুসলমান হারে হঅ? মুসলমান হওয়া যায় দে ও মাইনষরে, যে মাইনষে নাকি আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলিবো, মানুষ ইবারে মুসলমান হওয়া যাইবো। রসুলর দরবারত যাই এক সাহাবী সুয়াল গরে দে, ইয়া রাসূলুল্লাহ, আমল অক্কলর ভিতরে হন আমল্লান আল্লাহর নজদিকর মাঝে বেশি ভালা, বেশি বেহতর? আল্লাহর পয়গম্বর ফরমাদ্দে, "আসসালাতু লিওয়াক্তিহা", নমাজরে টাইমর উঅরে ফরন। যে মাইনষে নমাজরে টাইমর উঅরে ফরিবো, হদে মানুষ ইবা আল্লাহর নজদিকর মাঝে বেশি বেহতর অইবো। আলহামদুলিল্লাহ। আঁই মনে মনে ঠারিদ্দি, 30,000 টেকা মোবাইল উগ্গা ফেঁজত লইলাম, ইয়ার হুঁ এত তরা চাক্কাইলা, ইয়ার হুঁ হানত দিলাম। মনে মনে ভাবিদ্দে আঁর দিক্কা দামি মানুষ হনিক্কা নাই। এ বান্দা, মোবাইল চিবিলে দামি হঅদে নয়। এ ভাইয়া, ফোয়া মরতফোয়া, তুই টাইট হঅর গাত দিলে দামি হইবো দে নয়। যার ভিতরে নমাজ থাকিবো, আল্লাহর ডর থাকিবো, মানুষ ইবা আল্লাহর নজদিকর মাঝে দামি বনিবো। এ মুসলমান ভাই বোন, দামি বনিতে বেশি দেরি ন লাইবো। আল্লাহর হাম যদি গরন তইলে আল্লাহ পাকে শর্ট টাইমর মাঝে আল্লাহ পাকে অনরে দামি বানাইবো। তোয়ানর গইত্তে বেশি দেরি ন লাগে। যে মাইনষে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলিবো, মানুষ ইবার লাই বুলি আল্লাহ রব্বুল ইজ্জতে এন এন জাগাত্তু মানুষ ইবার রিজিকরে মুহাইয়া গরি দিবো দে। মানুষ ইবায় হন্দে রিজিক অক্কল মুহাইয়া গরি দিয়ে, মানুষ ইবায় হই ন ফারিবো। এন এন জাগাত্তু আল্লাহ পাকে টিঁয়া ফইসার ব্যবস্থা গরি দিবো, যে মানুষ আল্লাহর হুকুমরে ফালন গরিবো। এ মুসলমান ভাই বোন, এককালে মানুষ গরিব থাকে, ইয়ার ফরে বছরটিয়া উমর ভর আল্লাহ পাকে মাইনষরে এক হালত ন রাখে, রাখে না? কিছু মানুষ এন গরিব, এক গরিব, জীবনর মাঝে গরিব থাকিতে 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 আল্লাহ রব্বুল ইজ্জতে এন এক্কান সিজনর মাঝে বাজাই রে মানুষ ইবারে তোয়ানর বানাই দে। এ মুসলমান ভাই বন্ধু অল, আঁরা যে টাইমর মাঝে ফন্না ফরির, টাইম ইয়ানর মাঝে, ভাদর মাসর মাঝে নাস্তা গরিবল্লা দেন টিঁয়া ন থাইতো দে, চরর ঠান্ডা ফানি হাই হাই মাসামাসি জীবন গইজ্জি দে আছে মুসলমান ভাইয়াইন অল। ও জোয়ান অল, ফর্দানশীন মা বইনাইন অল, ফরইল্লা ফুয়াইন যুন নাকি মাদ্রাসার মাঝে ফন্না ফরের, এন এন গরিব মাইনষর ফুয়াইন আছে দে। আর তোয়ানর মাইনষর ফুয়াইন দে নাস্তা গইত্তো গেলে, ইতারা গরিব মাইনষর ফুয়াইন যিন আছিন, জগ লই, রেজম্বু লই, ফাইকর মাঝে যাই, 1 কেজি, 1.5 কেজি, আধা কেজি ফানি হাই ফন্না ফরেদ্দে বেশি ফুয়াইন আছে। ইন যেত্তর মাঝে 12 বছর ফন্না ফরিবো, আল্লাহ রব্বুল ইজ্জতে ফুয়া ইবার এখলাস চাইরে দুনিয়ার তো সম্মানওয়ালা বানাই দিবো। এ মুসলমান ভাই বন্ধু, ফর্দানশীন মা বইনাইন অল, অনে যদি দামি বইনতো চঅ তইলে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলা ফরিবো। নিজে বাজে দামি বইনতো চঅ তইলে মানুষ ইবা দামি ন বনিবো। মুসা আলাইহিস সালাম যেত্তর মাঝে, যে তারিখর মাঝে অইয়ে, ফেরুন্নায় ডাহাইত অল ফাঠাই দিয়ে দে। অদে মুসা যিবা দুনিয়ার মাঝে আইস্যে ইবারে কতল গরি ফেলো গই। কিন্তু আল্লাহ হদ্দে, মুসারে আঁই বেশি সম্মানর সাথে দুনিয়ার মাঝে লালন ফালন গরিয়ুম, ইবারে নবী বানাইয়ুম। মুসা আলাইহিস সালাতু ওয়াস সালাম কতল গরিবল্লা যেত্তর মাঝে দি ফেলাইয়ে মুসলমান ভাই বন্ধু অল, দি ফেলাইয়েরে তই দুশমন অক্কল বেগ্গুন দাইমা উগ্গুয়া দি ফেলাইয়ে বলে। ফইত্তো ঘরর দুয়ারে দুয়ারে উগ্গুয়া ডাহাইত, জল্লাদ, উগ্গুয়া মাইয়াফুয়া, ফুয়া ধরিবো দে। এন্দিল্লা উগ্গুয়া উগ্গুয়া ধরনি, উগ্গুয়া উগ্গুয়া জল্লাদ দি ফেলাইয়ে ফইত্তো ঘরর হামিল যারা ঘরর মাঝে অইয়ে, তারা ঘরর মাঝে। যদি মরদ ফুয়া অইলে ইবারে মার কুলত্তু এহন লই বলে কতল গরি ফেলায়। এন গইত্তে গইত্তে 12,000 এন্দিল্লা গুরা ফুয়াইন বলে কতল গরি ফেলায় মরদ ফুয়াইন। নাউজুবিল্লাহ মিন জালিক। এডে মুসা আলাইহিস সালাতু ওয়াস সালামর ঘরর মাঝে যিবা নাকি মুসারে ধরিবল্লা গিয়ে ওয়া, দাইমা ইবায় মুসা আলাইহিস সালাম ওই মত্তর চেহেরা উজু চাদ্দে, মাইয়াফুয়া ইবাত্তুন রাহাম গিয়ে গই। হদে এন্দিল্লা সুন্দর ফুয়া ইবা কেনগরি কতল গরিবো? এন হই বলে মাইয়াফুয়া ইবা কতল ন গরি হদিন এন্দিল্লা মিছা আছা হদিন রক্ত মাখি দিয়েরে, ছঅলর রক্ত হদিন মাখি দি, ডাহাইতরে হদ্দে, তোঁয়াত্তু কতল গরা ফরিবো, মুসারে আঁই কতল গরি ফেলাইলাম। এন হই বাহানা এখতিয়ার গরি গিয়ে। আজিন্না বলে বেগ্গুন এজলাসত বইস্যে, ফেরুন্না হদ্দে ফুয়া ইবা মারি ফেলাইয়েন না, বৈজ্ঞানিক অক্কলরে হদ্দে তোঁয়ারা গনি চঅ চাই, হদ্দে ফুয়া ইবা আইজো আছে। এন হইরে ফেরুন্নে বলে তারারে বেশি বকাঝকা গরি আমাত্তা দি ফেলাইয়ে। মুসা আলাইহিস সালাম ঘরত যাই, ঘরর মাঝে গইলতো চার, মুসারে বলে মরিয়ম উগ্গুয়া বইন আছিল, ইবা এগুলি খেলার। খেলার দে সমত মাঝে ডঁর উগ্গুয়া অইনর ঠাল জাইল্লি। ইবার মাঝে চুলার মাঝে ফেলাই দি। আল্লাহ বলে চুলার অইনরে ফুলর বাগিচা বানাই দি, আলহামদুলিল্লাহ। অইনর মাঝে ফেলাই দঅনর বাদে মুসলমান ভাই বন্ধু অল, অইনর হাম জালি ফেলন, মসজিদও ন চাইবো, মাদ্রাসাও ন চাইবো, কোরআনও ন চাইবো, বেগ্গিন ফরি ফেলাইবো। কিন্তু যদি আল্লাহ মানা গরদ্দে অইলে, অইনে হনো কিয়ারে ন ফরিবো। এ মুসলমান ভাই বন্ধু, যে হনিক্কা ফাঁচ ওয়াক্ত নামাজ ফরিবো, এই ফাঁচ ওয়াক্ত নামাজি মাইনষরে বলে দুনিয়ার অইনে বলে সম্মান গরিবো। দুনিয়ারে অনে কি গরিবো? সম্মান গরিবো। আল্লাহর পয়গম্বরত্তুন সুয়াল গরেদ্দে, মুসলমান ভাইয়াইন অল, সাহাবা কেরাম অক্কলে বেশি ভালা আমলর ভিতরে আল্লাহ ফছন্দ গরেদে হন আমলান? পয়গম্বরে ফরমাদ্দে, الصلاة لوقتها, নমাজরে টাইমর উঅরে ফরন, ইয়ান অইলদে ভালা আমল। যে টাইমর নমাজ এ টাইমত ফরন, ইয়ান অইলদে ভালা আমল। এ নমাজ যদি ফরদ্দে অইলে দুনিয়ার অনেও সম্মান গরিবো, আখেরাতর মানে জাহান্নামর অনেও সম্মান গরিবো। ইয়ানি ফাঁচ ওয়াক্ত নমাজ ফরিয়ারে আল্লাহ পাকে জাহান্নামত ন দিবো। আলহামদুলিল্লাহ। আল্লাহ রব্বুল ইজ্জতে জাহান্নামর মাঝে ন দিবো। কেন বাঁচা সয়া মুসলিম ইবনে হুলানি রহমতুল্লাহ আলাইহি। ইবার জমানার মাঝে উগ্গুয়া নবী দাওয়া গরইয়া উগ্গুয়া মানুষ উইট্টিল, আসওয়াদে আনসি। ইতার দেশ বাই বলে মুসলিম ইবনে হুলানি রহমতুল্লাহ আলাইহি দেশর ইন্তজার। যাইদ্দে টাইমর মাঝে আসওয়াদে আনসির যেদুন নাকি পুলিশ অল আছে, উনে বলে ধরি আসওয়াদে আনসিরে গছাই দি ফেলাইয়ে। ও আঁরার বাদশা সাব, অনে যে নবী দাওয়া গরর আঁরা মানির ঠিক আছে, কিন্তু হদে মুসলিম ইবা ইয়া, হুলানত্তু আইস্যে দে হুলান ইবা ইয়া, অনে নবী দিয়ান ন মানে, এন হইয়েরে বলে মিছা নবী দাওয়া গরদ্দে। ইতে বলে মনতু তিয়া গরাইয়রে ফুসার গরদ্দে। ও মুসলিম ইবনে হুলানি, আঁরে আল্লাহর ফক্কত্তু নবী বানাই দি ফেলাই দিয়ান তুই বিশ্বাস গরর নে? ইবায় হদ্দে আঁই বিশ্বাস ন গরি। পয়গম্বরে ফরমাদ্দে, আঁই যদি যনর বাদে, আঁই অইলাম দে আখেরি নবী। আল্লাহর পয়গম্বরে ফরমাদ্দে, আঁই যনর বাদে হনো নবী ন আইবো। أنا خاتم النبي لا نبي بعدي। আঁই অইলাম দে নবীর শেষ, আঁই বাদে আর হনো নবী ন আইবো। আঁই বাদে হনো নবী দাওয়া গরদ্দে অইলে মানুষ ইবা মিছা নবী অইবো। ইবারে বিশ্বাস গরা ন যাইবো। আল্লাহর পয়গম্বরে ফরমাদ্দে, لو كان بعدي نبي لكان عمر رضي الله تعالى عنه। আঁই যনর বাদে যদি আল্লাহত্তু হনো কিয়ারে নবী বানাইবার থাকিতো, হযরত উমররে নবী বানাইতো। গালফাড়া হতা হইলে নিজে বাজে নবী হইলে ইয়ান নবী অওয়া ন যাইবো, ইবা মিছা নবী হওয়া যাইবো। মুসলিম ইবনে হুলানি হদ্দে, তুই হনো নবী ন, নবী দুনিয়াত্তু গিয়ে গই। এন হইয়ার বলে ডাহাইতরে হদ্দে, ইতারে হলে, ইতারে জিয়াতা ফুরি ফেলাইলে গম অইবো। জিয়াতা ফুরি ফেলাইবি ইতারে, বেং ফুরে। গারা উগ্গুয়া বলে ডঁর গারা উগ্গুয়া কুড়ি, এড়ে বুড়া গাছর ধারগা, হরই গাছর ধারগা, বজ্জাল তজ্জাল যিন সরে মাইল্লে পেট্রোল ঢালি দি মুসলিম ইবনে হুলানিরে ফুরি ফেলাইবাল্লাই চেষ্টা গরের। আল্লাহ ন ফুরিলে অনে ফুরি ফারিবো না? হনোদিন ন ফারিবো। যেত্তর মাঝে অনর টাল বলে জ্বালি দিয়ে, আর দুশমন অলে মুসলিম ইবনে হুলানিরে আত ঠেং মরাই মরাই বাঁধি, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যেন্দিল্লা অনর মাঝে ফেলা মারছিল, এন গরি মুসলিম ইবনে হুলানিরে বলে অনর ফোয়ার মাঝে মেলা মাইজ্জে। নাউজুবিল্লাহ। এ মুসলিম ইবনে হুলানিরে যেত্তর মাঝে অনর মাঝে মেলা মাইজ্জে, মুসলমান ভাই বন্ধু অল, ইবারে যেদিন নাকি রশি লই বাইন্দে দে, নাইলন রশি আছিল, বেগ্গিন বলে ফরি গিয়ে গই। আল্লাহ রব্বুল ইজ্জতে বলে অইনর টালরে বরফর মতো ঠান্ডা বানাই দিয়ে। আলহামদুলিল্লাহ। কাদের কুদরত দারি বর কামাল, আনতা রব্বি আনতা হাসবি জুল জালাল। এই মুসলমান ভাই বন্ধু অল, অইনত্তু হনো তাকত নাই। আল্লাহ যদি অনরে যদি হুকুম গরে দে অইলে অনে ফুরি ফারিবো দে। যে মানুষ নাকি ফাঁচ ওয়াক্ত নামাজ ডেইলি ফরিবো, দুনিয়ার অনর দ্বারা মানুষ অনরে সম্মান গরিবো। মানুষ অনরে দুনিয়ার অনর দ্বারা সম্মান গরিবো। এ আসওয়াদে আনসির যেদুন নাকি মাতাহাতি মানুষ আছিল, বেগ্গুনে হদ্দে বলে, ও আনসি, তুই তে মিছা ন অবি দে সই। এনগরি বান্দিয়রে মুসলমান ইবারে অইনর মাঝে মেলা মাইজ্জত দোয়া ফরি ন ফারে অইনে। সহি অইত ফারে, ইসলাম ধর্ম বড়। এন্দিল্লা কি ন তুই হঅর দিয়ান, তুই ন অবি দিয়ান মিছা ন অবি, তরে আঁরা নবী ন মাইন্যম। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ মানুষ, তরে হনো নবী মানা ন ফরে, তুই হনো নবী নয়। মুহাম্মদ হঅদে ইবা আল্লাহর রসুল, আল্লাহর পয়গাম্বর, ইবারে মানিয়ম, তরে ন মাইন্যম। ও মুসলমান ভাই বন্ধু অল, নামাজ ফরি যদি আল্লাহত্তু মদত মাগে দে অইলে মানুষ অনরে, নামাজ ফরিয়া মাইনষরে দুনিয়ার অনো উদ্দানিক ফুরি ন ফারিবো। আল্লাহু আকবার। উম্মুল কুলসুমর বলে আব্দুর রহমান জামাই, এক সাহাবী মাইয়াফোয়া, আজ এত্তর মাঝে জামাইত্তু বলে এন ভাবে বিয়ারাম অইয়ে দে মুসলমান ভাইয়াইন অল। এ জমানাত যেদ্দুর ডাক্তার আছিল বেগ্গুনর মাথায় যন্ত্র দি সার দে, আব্দুর রহমানরে যন্ত্র দি সার, যন্ত্র দি এডা গত্তো চাইয়ে, এডা গত্তো চাইয়ে। সার দে বলে, ডাক্তারে হদ্দে তোঁয়ার জামাই ন বাঁচিবো। সাফ বেহুশ অই গিয়ে একেবারে। মাইয়াফোয়া হদ্দে, আঁই উগ্গা ফোয়া দুয়া ফোয়া দে। এন জোয়ানির অবস্থার মাঝে আল্লাহ, আঁই যদি জামাই ছাড়া বনি দে অইলে, বিভিন্ন ধরনর জোয়ান মাইনষে আঁর লই গুনাহ গরিবল্লাই চেষ্টা গরিবো। ইয়া রাব্বাল আলামিন, আল্লাহর পয়গম্বরে কোরআন শরীফর আয়াত ফরি ফুনাই দেয় ফুন্নম, ওয়াস্তাঈনু বিস সবরি ওয়াস সালাহ। মদত মাগিতো হইয়ে দে সবর গরি গরি নমাজ ফরি ফরি, আল্লাহত্তু মদত মাগিবল্লা হইয়ে যে মানুষ সবর গরি গরি নমাজ ফরি ফরি আল্লাহত্তু মদত মাগিবো, আল্লাহ বলে তারারে অবশ্য মদত গরিবো। আলহামদুলিল্লাহ। মাইয়াফোয়া অজু বানাই মুসল্লা সেনা বিছাই আল্লাহর হাছে নমাজ ফরি আর এক নিয়তে দুই রাকাত নমাজ ফরি আল্লাহর হাছে যেত্তর মাঝে হাঁদাত ধইজ্জে, আল্লাহ বলে আব্দুর রহমানর বিয়ারামরে আল্লাহ পাকে শফা গরি দিয়ে। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু অল, এহন ফর্দানশীন মা বইন যেদিন আছিল কেন গরি হইবার না? জামাইত্তু যদি বিয়ারাম অই দিলে এন বদনসিব মাইয়াফোয়াইন আছে দে। জামাইয়ে বিভিন্ন ধরনর দুখ গরি দে বউরে যদি হঅ দিলে, ও ফুতুনিম্মা, আঁর ঠেং সিসিয়ার দে, আঁর ঠেঙ্গিন এক্কা চিবি দেছ না। এন হইলে বাজে মাইয়াফোয়াইন দে হঅ দে, আঁর বিষ লই আঁই মরি যার গই, আঁর অশান্তি লই আঁই মরি যার গই। তোঁয়ারে, তোঁয়ার খেদমত গরি ন ফাইজ্জুম। এন হঅ দে বউত মাইয়াফোয়াইন আছে। এ মুসলমান মাইয়াফোয়া, অনর জামাইত্তু অসুখর মাথা হরার, অনর জামাইত্তু কেইলর বিষ বিভিন্ন আঘাত অই সিনার ভিতরে। অনে যদি দুই রাকাত নামাজ ফরি যদি আল্লাহত্তু মাগিতা, আল্লাহ পাকে অনর জামাইর বিয়ারাম গম গরি দিতো। হনো মাইয়াফোয়া বলে নামাজ ফরি নিজর লাই দোয়া গইজ্জে, নিজর বাফর লাই দোয়া গইজ্জে, তামাম মুজাহিদিন ভাইর লাই দোয়া গইজ্জে, তামাম রুয়ে জমিনত যেদুন মানুষ আছে বেগ্গুনর লাই দোয়া গইজ্জে, দোয়ার মাঝে যদি নিজর জামাইর নাম ন ধরে ধরে, আল্লাহ বলে মাইয়াফোয়া ইবার দোয়া কবুল ন গরিবো। হনো মাইয়াফোয়াইন এন্দিল্লা তাই মানে, আল্লাহ, আঁর জামাইর এক্কা গুনাহ মাফ গরি দে। ও আল্লাহ, আঁর জামাইর হায়াতরে বাড়াই দে। আল্লাহ, আঁর জামাই যদি দুনিয়ার মাঝে ন থাকে দে অইলে আঁর হনো কদর ন থাইবো। এন হই যদি, এ মাইয়াফোয়া, তুই যদি তোঁয়ার জামাইর লাই দোয়া মাগিতি, আল্লাহ পাকে তোঁয়ার জামাইর হায়াতরে বাড়াই দিতো, তোঁয়ার জামাইর বিয়ারাম গম গরি দিতো। অনে যদি মসল্লার সেরাত বই বই অনর জামাইর লাই দোয়া গইত্তা। আব্দুর রহমানর লাই যেত্তর মাঝে উম্মুল কুলসুমে দোয়া গইজ্জে, আল্লাহ বলে, এতে রোজা আজলর মাঝে বলে লেখা আছিল দে, ইবারে এদিন মারি ফেলন না। দোয়া বলে ফিরিস্তা দি ফেলাই আল্লাহ পাকে রুহ হরিবল্লা আজরাইলর ফোঁয়াতি। মাইয়াফোয়া যেত্তর মাঝে নামাজ ফরি ফরি হাঁদি হাঁদি আল্লাহর দরবার মাঝে দোয়া গরে, ও আল্লাহ, জামাই আছে দে বেশি সম্মানিত আছে আল্লাহ। ও আল্লাহ, জামাই আছে দে ইয়ানর হারনে নামাজ ফরি ফারির, নিজর ফোয়াইন্দরে কোরআনি এলম ফরাই ফারির। আঁর জামাই যদি মরি যার গই দে অইলে বেপর্দা চলা ফরিবো। ফোয়াইন্দরে ফন্না ফরাই ন ফাইজ্জুম। ও আল্লাহ, অনে চাইলে মরা মাইনষরে জিয়াতা গরি দি ফারস। আঁর জামাইর বিয়ারামরে এক্কা গম গরি দে। এন হই চোগর ফানি ফেলাই যেত্তর মাঝে আল্লাহর হাছে দোয়া মাইগ্গে, আল্লাহ বলে ফইলা দি ফেলাইলে দোয়া ফিরিস্তা, রুহ হরিবাল্লা, ডাইরেক্ট কিতাবর মাঝে লেখেদ্দে, ফাজাইল আমালর মাঝে লেইক্কে হতা ইনা। ফিরিস্তা যেত্তর মাঝে মুসলমান ভাইয়াইন, দোয়া ফিরিস্তা আগে রুহ হরিবাল্লা দি ফেলাই আব্দুর রহমানর। ইয়ার ফরে যেত্তর মাইয়াফুয়া দোয়া গইজ্জে আল্লাহর হাছে, হাঁদি হাঁদি আল্লাহ হদ্দে, ফিরিস্তা তুই একজন যা, আর উগ্গা দি ফেলাই 3 নম্বর। ফিরিস্তা ইবারে দি ফেলাই দে, যে দোয়া ফিরিস্তারে রুহ হরিবাল্লা দি ফেলাইলাম, উনরে রুহ ন হরি আঁই যাইতে হঅ গই। আঁই আব্দুর রহমানর 1 বছরর হায়াতরে বাড়াই দিলাম। আলহামদুলিল্লাহ। এ মুসলমান মাইয়াফুয়া, আঁই এদ্দে যদি অনর জামাই জিয়লত ফইজ্জে, অনর জামাই বিভিন্ন জাগার মাঝে ফরি গিয়ে গই, বাজে মাইয়াফুয়াইন আছে কেন, বেয়াদব মাইয়াফুয়াইন হই ফারনে, মওতর ডর নাই, নামাজও ন ফরের, দোয়াও ন গরের। জামাই যদি বিভিন্ন জাগার মাঝে মালয়েশিয়ার জমিনত যক, সৌদি আরব যক, জিয়ল ফরক, আলগা ফুরুষ লই অবৈধ হাজ গরিবার তৈয়ার অই যাগই, জামাইল্লাই দুই রাকাত নামাজ ফরিয়রে দোয়া গরিবাল্লাই রেডি ন। এন্ডিল্লা মাইয়াফুয়া ইবারে আল্লাহ রব্বুল ইজ্জতে হনদিন শান্তির মাঝে ন রাখিবো। ও মাইয়াফুয়া, ফুয়াইন্দর বাফল্লাই দোয়া গরো। অনে যদি দোয়া গরো দে আল্লাহ পাকে অনর দোয়ারে কবুল গরিবো। এনে মনজক্কা দোয়া গইল্লে আল্লাহ কবুল ন গরিবো। অনে যদি ফাঁচ ওয়াক্ত নামাজ ফরিবারে নিজর জামাইল্লাই দোয়া গরো দইলে ফথম শুরুর মাঝে অনে যাল্লা যাল্লা দোয়া গইজ্জে যদি অনর জামাইর নাম্মান যদি ধরো দইলে আল্লাহ পাকে বলে অনর দোয়ারে কবুল গরিবো। বাজে মাইয়াফুয়াইন আছে দে, জামাইর নাম ধইত্তো ন চা। জামাইর নাম ধরি দোয়া গইত্তো ন চা। জামাইর নাম ধরা ন ফরে, ও আল্লাহ, ফুতুনির বাফর বিয়ারাম গম গরি দে আল্লাহ। ফুতুনির বাফত্তু বলে ফেডর মাঝে ফুরদ্দে আল্লাহ, তুই এক্কান ফুতুনির বাফর, ফুয়াইন্দর বাফর বিয়ারাম্মান গম গরি দ। এন হই দোয়া মাগিবা। বাজে মাইয়াফুয়াইন বেশি শরমিন্দা আছে। উগ্গা মাইয়াফুয়ার নাম, জামাইর নাম বলে আব্দুস সালাম। আব্দুস সালাম যেত্তর মাঝে মাইয়াফুয়া ইবার জামাইর নাম, ইবা নামাজ ফরিবার সমত, ফত্তিদিন বলে সালাম ফিরাইবার সমত শরম লাগেদ্দে, সালাম ফিরাইবার সমত, আসসালামু আলাইকুম ফুতুইন্নার বাফ, আসসালামু আলাইকুম ফুতুইন্নার বাফ, এন হই বলে সালাম ফিরা, ও জামাইর নাম ধইত্তো মন ন হদ্দে। এ মাইয়াফুয়া, জামাইর নাম ধরা ফইত্তো ন, অনত্তুন জামাইর নাম ধইত্তে শরম লাগে দইলে এন হই দোয়া মাগিবা। ও আল্লাহ, আঁর ফুতুনির বাফর বিয়ারাম গম গরি দে। ও আল্লাহ, আঁর ফুতিয়ার বাফর বিয়ারাম গম গরি দে। এন হই যদি ফুয়াইন্দর বাফে দুখ গরাত থাকিবো, অনে যদি দোয়া গরাত থাকে দইলে, অনে দোয়া গরাত দইলে, ফুতিয়ার বাফত্তুন হনো অসুখ ন অইবো। আল্লাহর পয়গম্বর ফরমাদ্দে, الدعاء سلاح المؤمنين। দোয়া হদিয়ান মুমিনর দোয়া বলে হাতিয়ারর মতো। অনে যদি নিজর জামাইল্লাই দোয়া গইজ্জো, নিজর ভাইয়াল্লাই দোয়া গইজ্জো দইলে, নিজর ফাইজ্জা মাইনষল্লাই দোয়া গইজ্জো দইলে, আল্লাহ বলে দোয়া ইয়ানরে ফটাফট কবুল গরিবো। আলহামদুলিল্লাহ। দোয়া গরিতে কি গরা ফরে মুসলমান ভাইয়াইন? নামাজ ফরি ফরি সবর গরি গরি আল্লাহর হাছে দোয়া গরা ফরিবো। উম্মুল কুলসুমে আশা রাখলাল দে, আঁর জামাই আব্দুর রহমান মারা যাইবো। এক নিয়তে দুই রাকাত নামাজ ফরি যেত্তর মাঝে আল্লাহর হাছে দোয়া মাইগ্গে, 1 বছর হায়াতরে বাড়াই দিয়ে। আলহামদুলিল্লাহ। ও মুসলমান মা বইনাইন, ফর্দানশীন মা বইনাইন, আঁই এদ্দে অনত্তু দুনিয়ার ইজ্জতওয়ালা বনি থাইতো মনে হদ্দে, ইমানদার বনি দুনিয়াত্তু যাইতো মনে হদ্দে, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। ফাঁচ ওয়াক্ত নামাজ যাত্তু থাকিবো, মানুষ ইবারে মুসলমান হোয়া যাইবো। এতল্লা আল্লাহ কোরআনর মাঝে ফরমাদ্দে, كل نفس ذائقة الموت। যেদুন ফরানওয়ালা চিজ আছে, বেগ্গুনত্তুন মওতর ফিয়ালা ফিয়া ফরিবো। হনকিয়া ন মরি থাই ন ফারিবো। হনকিয়া ন মরি থাই ফারিবো, হল্লা নাই? বেগ্গুনত্তুন মরা ফরিবো। মরা ফরদ্দে অইলে আল্লাহ ফরমাদ্দে, ন মইজ্জো, মুসলমান অইয়েরে মর। মুসলমান অই যেত্তর মানে আঁই এদ্দে অনে মরি ফাইজ্জুম, কবরর মাঝে শান্তি ফাইয়ুম। আল্লাহর পয়গম্বর ফরমার, القبر روضة من رياض الجنة। মুসলমান অই যে হনিকা মরি ফারিবো, মানুষ ইবার কবররে বলে জন্নতর বাগান বানাইবো। আলহামদুলিল্লাহ। ও মুসলমানর মাইয়াফোয়া, মরদফোয়া, আঁই এদ্দোর যদি ফাঁচ ওয়াক্ত নমাজ ফরিদ্দে অইলে, এন্দিলা ভালাইর হুকুম বুরাইত্তু রুকা গরিদ্দে অইলে, নিজর জামাইর খেদমত গরিদ্দে অইলে, জামাইর লাই দোয়া গরিদ্দে অইলে, মরিবার সাথে সাথে আল্লাহ পাকে কবরর মাঝে দফন দিবার সাথে সাথে আল্লাহ রব্বুল ইজ্জতে আঁর কবররে জন্নতর বাগান বানাই দিবো। আলহামদুলিল্লাহ। ও মুসলমান মাইয়াফোয়া, মরদফোয়া, মাইয়াফোয়াত্তু যদি কবরর মাঝে শান্তি ফাইতে মনে হদ্দে অইলে মাইয়াফোয়াত্তু কি গরা ফরিবো হই ফারনে? আল্লাহর পয়গম্বর ফরমাদ্দে, যে হনো মাইয়াফোয়ায়ে নিজর জামাইরে, ফোয়াইন্দর বাফরে রাজি গরি দুনিয়াত্তু মরি ফারিবো, আল্লাহ বলে মাইয়াফোয়া ইবার কবর আজাব, ফুলসেরাতর আজাব, সমস্ত আজাবরে মাফ গরি দিবো। আলহামদুলিল্লাহ। ও মাইয়াফোয়া, আল্লাহর পয়গম্বরে 1400 বছর আগে হই গিয়ে দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। যে মাইয়াফোয়ায়ে নিজর জামাইরে রাজি গরি, আল্লাহরে রাজি গরিয়োরে দুনিয়াত্তু যাই ফারিবো, আল্লাহ রব্বুল ইজ্জতে মাইয়াফোয়া ইবারে জন্নতর মাঝে দাখিল গরিবো। আলহামদুলিল্লাহ। ও মাইয়াফোয়া, অনে নামাজ ফরর ঠিক আছে, অনে এশরাক আওয়াবিন ফরর ঠিক আছে, অনে এশরাক ফরি আওয়াবিন ফরি দোয়া গরদ্দে অইলে জামাইর লাইও দোয়া গরা ফরিবো। তই আল্লাহ পাকে অনর দোয়ারে কবুল গরিবো। এই হিসাবে দোয়া কবুল অইতে নামাজ লাগিবো। হনো উগ্গা মানুষ বলে এন্দিলা কি নহ, ফাঁচ ওয়াক্ত নমাজ ফরিবো। আল্লাহ ফরমাদ্দে মানুষ ইবারে আঁই আল্লাহ রব্বুল ইজ্জতে কুদরতির হাতে মানুষ ইবারে জন্নতর মাঝে দাখিল গইজ্জুম। আলহামদুলিল্লাহ। ও মুসলমান ভাইয়াইন, আঁই এদ্দনত্তুন পয়গম্বরর হাতত ধরি, পয়গম্বরর হাত মিলাই, আল্লায়ে জন্নত দেদে এনগরি যদি দুনিয়াত্তু যাইতে মনে হদ্দে অইলে, আল্লাহর ফরজ নমাজরে আদায় গরা ফরিবো। এনগরি আজান দিতে মসজিদর মাঝে চাইরো ডাকত্তু মুসলমান ভাই বন্ধু অল, দোয়ানর সিটত বই ছক্কা খেলাদ্দে ভাইয়াইন অল। ও ভাইয়াইন, তোঁয়ারার ডিক্কা মুরব্বি অক্কল, ও জোয়ান আছে নামাজ ফরদ্দে এন্দিল্লা। যে হনো মানুষ অনে তবলিগ গরি জমাত হাডের, ফাঁচ ওয়াক্ত নামাজ ফরি ইতারা জোয়ান আছিল, অনরা একদিন না একদিন মুরব্বি বনিবা। হনো কিয়া বলে জোয়ান হালে এবাদত গরিবো, আল্লাহর পয়গম্বরর তরিকা লই মিলি যাইবো। পয়গম্বরি হাসলত জোয়ান হইবার ভিতরে আইবো। জোয়ান হালে এবাদত গরো, জোয়ান হালে এবাদত গইল্লে যেত নামাজ ফইত্তো মনে হ, এত ফরি ফারে, অজুও ন ভাঙিবো, বেগ্গিন ঠিক থাকে দে এতল্লাই। বুড়া হালে 10 মিনিট, 5 মিনিট অজু রাই ন ফারে, অজু ভাঙি যাগই দি। এতল্লাই আল্লাহর পয়গম্বর ফরমাদ্দে, জোয়ানিরে কদর গরো, বুড়া অইবার আগে জোয়ানিরে কদর গইজ্জো দে অইলে, এদ্দা কিয়ামতর মাঠর মাঝে এই জোয়ানির কদর ইয়ানে আল্লাহ রব্বুল ইজ্জতে তোঁয়ারে আখেরাতর মাঝে কামিয়াব গরিবো। আলহামদুলিল্লাহ। در جوانی توبه کردم شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. এ মুসলমানর জোয়ান, অনত্তু যদি এশরাকর নামাজ, দুহার নামাজ, আওয়াবিন, সালাতত তসবিহ, ফরজ নামাজ বাদে যদি ফইত্তো মনে হদ্দে অইলে ফরি ফারিবা। ও মুসলমান ভাই বন্ধু অল, ফরজ নামাজর বাদে হনো কিয়া যদি ফজরর নামাজ ফরি বাদে, বেল উডি বাদে এক নিয়তে দুই রাকাত এশরাকর নামাজ ফরিবো। আল্লাহর পয়গম্বর ফরমাদ্দে, মানুষ ইবার আমলনামার মাঝে এক হজ, এক উমরার সওয়াব, মাইয়াফোয়ায় ফইল্লে মাইয়াফোয়ার, মরদফোয়ায় ফইল্লে মরদফোয়ার আমলনামাত লেখি দিবো। আলহামদুলিল্লাহ। আল্লাহর পয়গম্বর ফরমাদ্দে হাদিসর আখিরত তাম্মাতিন তাম্মা, তিনবার গরি হইয়ে, কামেলে হজ, কামেলে উমরার সওয়াব ফাইবো। এন হই তিনবার গরি হইয়ে। ও মুসলমানর জোয়ান, বেইন্না ফজর হজক দে নামাজ ফরিবা, 9টা বাজে, 8টা বাজে উডদ্দে ভাইয়াইন অল। যে মাইনষে বলে ফজরর নামাজ ন ফরিবো, এশার নামাজ ন ফরিবো, মানুষ উন বলে জোয়ান হালে মারা যাইবো। মানুষ উনে হায়াত হম ফাইবো। আগে ইবাত্তু 70 বছর, 80 বছর, 100 বছর যদি হায়াত ফাদ্দে অইলে মানুষ ইবার বলে হায়াত হমি যাইবো। যে মাইনষে ফজরর নমাজ, এশার নমাজরে কাজা গরিবো ন ফরিবো। আর মেডিয়ে বলে বদদোয়া গরিবো, অনে বিছানাত যে তোষকর মাঝে থাইক্কো, যে বালুশর মাঝে নেইট্টো, যে জাগার মাঝে দেইক্কো, যে ফ্যানর তলে নেইট্টো, ইন বেগ্গিনে সাক্ষী দিবো দে, ও আল্লাহ, এত বড় বেনমাজি ইবারে জমিনর উঅরে হতদিন রাখিবা? এন হই হই জমিনে উদ্দানিক বেনমাজি মাইনষল্লাই বদদোয়া গরিবো। এ নমাজ ন ফরি বই থাইক্কো দে মাইয়াফুয়া, মরতফুয়া। আঁই তো দরত্তু যদি কবরত যাইয়েরে শান্তি ফাইতো মনে হদ্দে অইলে ফাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জামানাত উগ্গুয়া বলে জানাজা, জানাজা হলার মাঝে আইন্যে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জানাজা ফরিবার লাগি চাদ্দে বলে মুর্দার কফনর ভিতরে হাঁড়ার মাঝে লইয়ে দে ওয়া, নেড়া আইজ্জে দে হাঁড়ার মাঝে। কফনর ভিতরে বলে মাথার এন্তুন এন্তিন কি চিজ উগ্গুয়া, হাফর ডিক্কা চিজ উগ্গুয়া হরকত গরদ্দে দেকের, অথবা মুর্দা লড়দ্দে দেকের। মানুষ অলে তাজ্জুব অই গিয়ে, কফনর ভিতরে ইবা কি লড়ের? চাদ্দে বলে মুড়ি কুড়ি চাদ্দে, ডঁর উগ্গুয়া বলে হালাম তারাফে মুর্দা ইবারে দুনিয়াত থাইতে বলে মুগর গুস্তরে কুট মারি মারি হাই ফেলার। এত সময় জোয়ান অক্কলে হদ্দে, কি চাইয়ো তোঁয়ারা, লাডি ল, বাঁশ ল, গাছ ল, আফ ইবা মারি ফেলা ফরিবো। আজ এত্তর মাঝে লাডি এদ্দে বাঁশ ল, আল্লাহ বলে আফ ইবারে মাতকুলি দি ফেলাইয়ে। মাতকুলি দিয়ে দে, আবু বকর সিদ্দিক, আঁরে ন মাইজ্জো, আঁই হল্লা হই ফারনে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এ জোয়ান অল, ও জানাজা হলার মাঝে আইস্যো দে মানুষ অল, অনরা আঁরে ন মাইজ্জো, আঁই উগ্গুয়া আল্লাহর মখলুকাত অক্কলর ভিতরে উগ্গুয়া মখলুক। আঁই পয়গম্বরে নবী মানি, আঁরে আল্লাহ পাকে মানুষ ইবারে আজাব গরিবাল্লাই আল্লাহ পাকে দি ফেলাইয়ে দে, কিয়ামত ফইজ্জন্ত মানুষ ইবারে আজাব গরিবাল্লাই আল্লাহ পাকে আঁরে মোতায়েন গরি দিয়ে। ও মুসলমানর জোয়ান অল, দুনিয়ার মাঝে উগ্গুয়া যদি ফাইন্না দেকেদ্দে অইলে, উগ্গুয়া ডঁর জামিক্কা গেরা দেকিলে, উগ্গুয়া যদি হালাম তারা জোর আফ দেকিলে, এক বাঁশ দূরত্তু মানুষ ডাকই মারি হঁরিবো বুলি। ও মুসলমান ভাই বন্ধু অল, অনর ফুয়াইন্দে, অনর ভাইয়াইন্দে, সুন্দর গরি মুর্দা ইবারে দলা হর বেড়াই মুড়ি বানি দিবো, লড়ি ন ফারে ফান। মুড়ি বানি দিবা দে কবরর মাঝে হাঁইট্টে হাঁইট্টে ঢুকাই দিবো। এডে যদি হাফ বিচ্ছি হঁরদ্দে অইলে তোঁয়ারে হনে ছুড়াই লইবো? ও মুসলমান জোয়ান অল, ফর্দানশীন মা বইন অল, যেত্তর মাঝে মুর্দা ইবারে কুট মারে আল্লাহ পাকে মাতকুলি দিয়ে দে, ও আবু বকর সিদ্দিক, আঁরে হনিক্কা ন মাইজ্জো, আঁরে আল্লাহ পাকে মুসল্লত গইজ্জে দে মানুষ ইবারে আজাব গরিবাল্লাই। ও মুসলমান ভাইয়াইন অল, আঁরার মা বাফ গুন যাইর দে কবরস্থানর মাঝে, ন দেখন নে ভাইয়াইন অল? আজিয়া 5 বছর, 7 বছর ফইজ্জন্ত আঁরার মা বাফ, আঁরার বাফ মা কবরস্থানর মাঝে গুন যাইর দিয়া, হনদিন বাফ মার হবর ন ফাইলাম। ও জোয়ান ভাইয়াইন, আঁই যদি মরি যাই গই দে আঁরার হবর হনিক্কা ন ফাইবো। কি কবরর মাঝে আজাব গরের, নাকি কবররে জন্নতর বাগান বানাই দিয়ে, হনকিয়া হই ন ফারিবো। কবরর মাঝে ঘুম যাই ফারিবাল্লাই, শান্তির সাথে থাকি ফারিবাল্লাই আঁই এদ্দে অনত্তুন দুনিয়ার মাঝে ইমান আমালে সলেহা বানা ফরিবো। এই যেত্তর মাঝে মুর্দা ইবারে দফন দি ফেলাইয়ে, দফন দঅনর বাদে আবু বকর সিদ্দিকে মুর্দা ইবার ঘরর মাঝে যাই, ফ্যামিলি টিয়া মাতাই, ও ফলানা আব্দুল্লাহ ভাই, আব্দুল্লাহ ভাইয়র ফুয়াইন সুয়াইন, তোঁয়ারা বেগ্গুন ইক্কা আইয়ো, তোঁয়ারার বাফে দুনিয়ার মাঝে কি আমল গইত্তো দে, এনগরি দুনিয়াত থাইতে হাফ উগ্গুয়ারে আজাব গরিবাল্লাই আল্লাহ পাকে মুসল্লত গইজ্জে, তোঁয়ার বাফে দুনিয়ার মাঝে কি আমল গইত্তো দে? এন হইরা ডঁর ফুয়া যিবা আছে ইবা হদ্দে, ও আঁরার খলিফাতুল মুসলিমিন, আঁর বাফ আজান দিলে, এন্দিল্লা কি ন হঅ, আজান দিবার আগে দোয়ানর সিডত বই থাইতো, বিভিন্ন জাগাত বই থাইতো। যেত্তর মাঝে আজানর আওয়াজ শুনিতো, আঁর বাফ দুঁরি দুঁরি ঘরর মাঝে গলি যাইতো, নামাজ ফইত্তো ন যাইতো। এনগরি মাস যারগই, বছর যারগই, সপ্তাহ যারগই, ইদে পরীক্ষা যারগই, হম আজ কম আঁর বাফে ইত্তান ফরিতো, জুমত দাইন ন ফইত্তো। ইয়ানর হারনে ফাল্লা আল্লাহ পাকে আঁই এদ্দে অনরে সবক দিবাল্লাই, আঁর বাফরে হাফ লাগাই দি, আঁরারে সবক দিয়ে দে। ও মুসলমান ভাই বন্ধু অল, ফর্দানশীন মা বইনাইন অল, ইয়ান বিশ্বাস গরো দে হামাকা হামাকা কবরর মাঝে আঁই এদ্দে অনরে হামাকা আজাব গরিবো। কিতাবর মাঝে লেখা আছে দে, যে মানুষ বলে ফজরর নামাজ ন ফরিবো, ইবা মনে হইলে হেড মাঝি অক, সেট মাঝি অক, কমান্ডার অক, আলেম অক, মুফতি অক, ফন্না ফরি বাদে যদি ফজরর নামাজ ন ফরে দে অইলে, ফজরত্ত অইতে লই জোহরত্ত ফইজ্জন্ত আজাবর ফিরিস্তায় আজাব গরিবো। হতন বরদাস্ত গরিবা? যদি জোহরর নামাজ ন ফরে দে অইলে জোহরত্ত অইতে লই আসরর ওয়াক্ত ফইজ্জন্ত আল্লাহর বান্দা নামাজ ন ফরিয়ারে কবরর মাঝে বড় বড় আজাব গরিবো। মুসলমানর জোয়ান, আগে দাড়ি ন আছিল দে ভাই। 15 বছর অইতে ইক্কা যেদিন নামাজ ন ফরিম বেগ্গিন আল্লাহ পাকে মাইনাস দি ফেলাইয়ে। 15 বছর যেত্তর মানে ফুরাই যাইবা, আস্তে আস্তে তোঁয়ার হাতর মাঝে গুনাহ উড়ি যাইবো। সিসি ক্যামেরা দুয়া লাগাই দিয়ে, কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। দুয়া সিসি ক্যামেরা বওয়াই দিয়ে দে, হারে হতনত গালাগালি গরর, হন ম্যাডাম লই হতনর মাঝে হতা হর, এ মাইয়াফোয়া হার লই হতনর মাঝে হতা হর, নামাজ হত্ত গালি ফেলর, ইন বেগ্গিন সিসি ক্যামেরার মাঝে উড়ি যারগই। যেন্দিল্লা সইলর অফিসর মাঝে সইল চুরাইতে গেলে, হগন্নার মাঝে 20 38 অলা, 38 অলা, সইল চুরাই দিন বেগ্গিন উড়ি যারগই। ইয়ায়ও বলে জোহরত্তর মাঝে কি আমল গরর, রাইতর 12টায় কি আমল গরর, আসরত্তর মাঝে কি আমল গরর, আর দিনর মাঝে কি আমল গরর, ইন বেগ্গিন সিসি ক্যামেরাত, কুদরতির ক্যামেরার মাঝে উড়ি যারগই। আল্লাহ যেত্তর মাঝে কিয়ামতর মাঠ কায়েম গরিবো, আল্লাহ হইবো দে, "ইকরা কিতাবাক কাফা বিনাফসিক।" ও বান্দা, তোর সিসি ক্যামেরা ওয়া তুই হাতাই চা, এডে কি কি গইজ্জস বেগ্গিন সিসি ক্যামেরায়ে সাক্ষী দিবো। এ মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই বুঝির দে, আঁরে বিভিন্ন ধরনর মানুষ অক্কলে সম্মান গরে, আঁই কমান্ডার দেতেল্লাই, আঁই হেড মাঝি দেতেল্লাই, আঁই যদি হনো জাগার মাঝে যাইতে অইলে, আঁর গার্ড থাকে দে আষ্ট জন, 10 জন, 15 জন। কিন্তু মুসলমান ভাইয়াইন অল, দুনিয়ার মাঝে এন্দিল্লা বিভিন্ন ধরনর রাজতরি গরি গার্ড থাকিবো। কিয়া? তোঁয়ার ভিতরে ক্ষমতা আছে এতল্লাই। কিন্তু তুঁই যদি দুনিয়াত্তু ফুরা গেলে গই, তোঁয়ার লাই হনো গার্ড ন থাকিবো। এডে থাকিবো দে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ যদি মারা যার দে অইলে তিন্নান চিজ যাইবো দে ফোঁয়াতি, সালাসাতুন, তিন্নান চিজ ফোঁয়ারে যাইবো, দিয়ান চিজ বলে ঘরর মাঝে আই যাইবো। এক লম্বরর মাঝে নিজর ফোয়াইন দে যিন হাঁদত গরি বাফরে লইয়ে, মারে লইয়ে, ভাইয়রে লইয়ে, ইন তোঁয়ারে যেতন দফন ন দে এতন হাঁদর রাখিবো, যেত্তর মাঝে কবরর মাঝে গলাই দিবো, ঢুকাই দিবা দে দফরা হন্না যিন লগিয়ে, ইন বেগ্গিন ঘরর মাঝে লই আইবো। ويبقى واحد, এক্কান চিজ তোঁয়ার ফোঁয়াতি থাকিবো, বাকা থাকিবো, ইয়ান অইলদে তোঁয়ার ভালা আমল। আর নামাজ ফইল্লে নামাজ থাকিবো, রোজা থাকিলে রোজা থাকিবো। যেদিন তুঁই ভালা আমল গইজ্জো ইন বেগ্গিন তোঁয়ার ফোঁয়ারে থাকিবো। দুনিয়ার উঅরে যদি ভালা আমল গরিলে, এ মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনে যদি ভালা আমল যদি ন গরি দে অইলে আঁর ফোঁয়াতি কিচ্ছু ন থাইবো, জিরো জিরো বনিয়ুম। জিরোওয়ালা মুসলমান যেত্তর মাঝে দুনিয়াত্তু বনি যাইয়ুম, আল্লাহর পয়গম্বর ফরমাদ্দে, أو حفرة من حفر النار। মুসলমান বনি গেলে মাত্র কবররে জন্নতর বাগান বানাই দিবো। মুসলমান যদি মরি ন যায় দে অইলে কবররে বলে জাহান্নামর গাঁড়ার ভিতরত্তুন উগ্গা গাঁড়া বানাই দিবো। মোমবাত্তি অরার এনগরি একটু টেবাইন্না ফইল্লো দে সই ন ফারে রে ভাইয়াইন। কেনগরি জাহান্নামর অইনর মাঝে জ্বলিয়ে মুসলমান ভাই বন্ধু অল। জাহান্নামর অইনর মাঝে ন জ্বলিবো, ন যাইবো অ মানুষ, যে মানুষ ফাঁচ ওয়াক্ত নমাজ ফরিবো। এই তারারে আল্লাহ পাকে জাহান্নামর মাঝে ন দিবো দে। যে মানুষ ফাঁচ ওয়াক্ত নমাজ ন ফরিবো, মানুষরত্তু হামাকা জাহান্নামর মাঝে যা ফরিবো। মুসলমান ভাইয়াইন, ফরজ নমাজরে গালি ফেলন্নান কবিরা গুনাহ। কি গুনাহ? হনো উগ্গা মাইনষে যদি এক ওয়াক্ত নমাজরে বলে আর এক ওয়াক্তর মাঝে লারি ফরি দিবো, কজা ফরি দিবো, মানুষ ইবাত্তু বলে বড্ডা কবিরা গুনাহ অইবো। বড্ডা কবিরা গুনাহ। এক্কান কবিরা গুনাহ যে হনিকা গরিবো, মানুষ ইবাত্তু বলে জাহান্নামর মাঝে, কিতাবর মাঝে লেখেদ্দে, মানুষ ইবাত্তু হমপক্ষে বলে 7000 বছর জাহান্নামর মাঝে জ্বলা ফরিবো। নাউজুবিল্লাহ মিন জালিক। ও মুসলমান ভাই বন্ধু, দুনিয়ার মাঝে চাইয়া ভাই আছে, বন্ধু আছে, মা আছে, খালা আছে, বিভিন্ন এগেনা গোষ্ঠী আছে। হতন এগেনা থাইবো দে হই ফারা নাই, যেতন নিয়াস আছে, এতন এগেনা থাইবো। ফুয়াইন্দে নিয়াস থাকিলে বাপ ডাকিবো, মা ডাকিবো, ভাইয়াইন্দে বদ্দা ডাকিবো, কিছু ভাইনা ভাইনাইন্দে মৌ এন্দিল্লা। মৌ ডাকিবো, চাচা ডাকিবো, যেত্তর মাঝে অনর হায়াত ফুরাই যাইবো, নিয়াস নিরি যাইবো। এত্তর মাঝে নিজর ফুয়াইন্দিও তোঁয়ারে মুর্দা ডাকিবো, লাশ ডাকিবো, নিজর ভাইয়াইন্দিও তোঁয়ারে মুর্দা ডাকিবো। মাইনষে ফুছার গরেদ্দে, এতক্কা মুর্দা লই ন আইয়ের, ফুয়া ডঁর গই হদ্দে কবর তৈয়ার অইয়ে, ঠিক আছে, মুর্দা লই আইয়ের, অনরা এক্কা সবর গরো। ফুয়াইন্দর দে নাম বদলি দিবো মুসলমান ভাইয়াইন। আঁই এদ্দে যদি দুনিয়ার উঅরে ফরান ন থাইলে যেন্দিল্লা বাপ মার নাম বদলি যাগই। আঁই এদ্দে যদি ইমান আমল বানাই দুনিয়াত্তু যাই ন ফাইল্লে, আঁরও নাম বদলা যাইবো। জাহান্নামি অলা মুসলমান হইয়রে আঁর নাম্মান বদলা যাইবো। কিছু মাইনষে বলে কিয়ামতর মাঠর মাঝে আমলনামা যেত্তর মানে দেন আতত ফাইবো। কিডন্যাপ গরি লইগিয়ে দে মানুষ, কিডন্যাপ গরি লইগিয়ে দে গুরা গুরা ফুয়াইন। 2 বছর বাদে, 3 বছর বাদে ফাইলে যেন্দিল্লা মা বাপ খুশি অ, আমলনামা দেন আতত ফাইবো দে মাইনষে বলে কিয়ামতর মাঠর মাঝে ইয়াত্তু আরো বেশি খুশি অইবো। আল্লাহ হদ্দে, يوم ندعو كل أناس بإمامهم। কিয়ামতর মাঠর মাঝে আল্লাহ ডাক দিবো দে, ও নবী অল, ও ইমাম সাব অল, ও নেতা খেতা অল, দুনিয়ার মাঝে যেদুন নেতাগিরি খেতাগিরি গইজ্জো বেগ্গুন ইক্কা আইয়ো, তোঁয়ারা লাগের। فمن أوتي كتابه بيمينه। যেত্তর মাঝে যার যার আমলনামা দেন হাতর মাঝে থাকিবো। আল্লাহ হইবো দে, যার যার আমলনামা দেন হাতত ফাইয়ে মানুষ বেগ্গুনরে জন্নতর মাঝে দাখিল গরিবো। আলহামদুলিল্লাহ। যেদুন দুনিয়ার মাঝে নেতাগিরি, খেতাগিরি গইজ্জে, যার যার হাতর মাঝে, বাঁ হাতর মাঝে আমলনামা থাকিবো। আল্লাহ বলে ডাক দিবো দে, ও জাহান্নামর ফিরিস্তা অল, দুনিয়ার উঅরে যেদুন নেতা খেতাগিরি গরিয়রে নামাজ হারাই ফেলাই, নামাজ ন ফরি, রুয়া রুইবল্লা নামাজ ন ফরি, এন্দিল্লা গাড়ি চলাইবল্লা নামাজ ন ফরি, ফুয়াইন্দল্লা বুলি নামাজ ন ফরি, ঘর বানিবল্লা নামাজ ন ফরি, মানুষুন বেগ্গুনরে ছেঁচাই ছেঁচাই জাহান্নামর মাঝে ফেলাই দিবো গই। ও মুসলমান ভাই বন্ধু অল, দামি যদি বনিদ্দে অইলে মানষর দামি চিজর, কিমতি চিজর দাম থাকে দুনিয়ার মাঝে। মেসালর তরর হনো উগ্গা মাইনষে ভেড়া সদরি গরে, এন্দিল্লা কি ন হঅ, বাইয়ন সদরি গরে, বিভিন্ন সদরি ব্যবসা গরে, এরে যদি কাস্টমার যাদ্দে অইলে কিনইয়া যায়, ভেড়া উন কি দর, আলুগুলা কি দর, হয় চাআ নে? লইবার সময় কি বুড়া বুড়া লঅ নাকি হঅল হঅল লঅ? ন মাতেদ্দি, গম্মা গম্মা লঅ নে ফঁসাওয়া লঅ দে? হক টিঁয়া দি গম চিজ লইবো। গম্মা গম্মা বাছি লইতে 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 যেত্তর মাঝে গম্মন বেশ অই যাইবো, হরাফুন থাকিবো। এরে বেচইয়া যিবা আছে ইবা ফুয়াইন্দরে ডাকি হদ্দে, ফুতাইন, ইন তো বেচাইয়ে ন যাইবো, তম্মো ন রানিবো, বুড়ো অই গিয়ে দে তল্লাই, ফুগারা দে তল্লাই। হদে আব্বাজান, ইন কেন গইত্তাম? হদে ইন গরুয়েও ন হাইবো, ইন বেগ্গুনরে ডেঙর মাঝে ফেলাই দো গই। এ মুসলমান ভাই বোন, ডেঙত্তু কি যা ফঁচা গলা, মাইনষর এন্দিল্লা ফায়হানা যা দে মুসলমান ভাইয়াইন অল। আইদ্দে হাইল্লা কিয়ামতর মাঠর মাঝে ইমানদারর বাজার খুলিবো। ইমানদারর এক্কান বাজার বেড়ে মুসলমান ভাইয়াইন অল, ফিরিস্তা অক্কলরে আমলনামা চেক গরাত দিবো। এড়ে যেদুন নাকি ইমানদার বন্দা আছে, নেককার নেককার বন্দি অল আছে, মাইয়াফুয়া আছে, ইন বেগ্গুনরে বাছি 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 লই জন্নতর মাঝে লই যাইবো। ফুগারা ইমানদার যেদুন আছে, বেগ্গুনরে জাহান্নামর পুলিশরে লই বেগ্গুনে তারারে জাহান্নামত দিবো। এ মুসলমান ভাই বোন, পর্দানশীন মা বইনাইন, কবরস্থানর মাঝে যদি যাইয়েরে শান্তি ফাইতে মনে হদ্দে অইলে, কবরর মাঝে যাইয়েরে জন্নত যদি ফাইতে মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন ফাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। ফাঁচ ওয়াক্ত যদি নমাজ ফরিদ্দে অইলে মানুষ ইবার বেশি দাম বাইজ্জে। আবু তালহা রাদিয়াল্লাহু তাআলা আনহু, ইবা বলে ঘুম গিয়ে দে টাইমত রসুলর জমানাত স্বপ্নর মাঝে দেখেদ্দে রসুলর ফোঁয়াতি, রসুলর হাতর মাঝে এক কবিলার দুয়া মানুষ একই সাথে মুসলমান অইয়ে, একেবারে মুসলমান অইয়ে। উগ্গা বলে জেহাদর ময়দানর মাঝে, উগ্গা বলে বেশি বাহাদুর আছিল। ইতে হদ্দে, হুজুর, আঁই যুদ্ধর মাঝে যাইয়েরে শহীদ অইয়ুম। উগ্গা বলে যাইয়েরে যুদ্ধর মাঝে যাইয়েরে লড়াই গইত্তে গইত্তে শহীদ অই গিয়ে গই। আর উগ্গা যুদ্ধত ন যাইবা, ঘরর মাঝে থাকিবা দে, অইবা মরি শহীদ অইবা দে। 1 বছর বাদে বলে ঘরর মাঝে আছিল দে মানুষ ইবা মারা গিয়ে। আবু তালহা রাদিয়াল্লাহু তাআলা আনহু স্বপ্নর মাঝে দেখেদ্দে, 1 বছর বাদে যিবা বলে মারা গিয়ে, ইবারে বলে আবু তালহা দেখেদ্দে, আঁই এরে হদে জন্নতর গেইটর মাঝে তিয়াই থাকিরে দেখিলাম। আঁই জন্নতর গেইটর মাঝে, স্বপ্নর মাঝে জন্নতর গেইটর মাঝে তিয়াই থাকি আঁই দেখিদ্দে রে, যিবা 1 বছর বাদে মারা গিয়ে মানুষ ইবা, ইবারে বলে জন্নতত্তু উগ্গা বলে গেলমান আইয়েরে, জন্নতর দারগাড়ি দুয়ান আই বলে জন্নতর মাঝে আগে দাখিল গরি ফেলাইয়ে। সুবহানাল্লাহ। ইবা বলে ইয়া তিয়াই থাইক্কে 1 ঘন্টা, 2 ঘন্টা বাদে, 3 ঘন্টা বাদে আল্লাহর রাস্তার মাঝে 1 বছর আগে শহীদ অইয়ে দে মানুষ ইবারে বলে জন্নতর মাঝে দাখিল গইজ্জে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু আইয়েরে সুয়াল গরে আবু তালহা, ইয়া রাসূলুল্লাহ, এক্কান স্বপ্ন দেখিলাম। হদে কি? 1 বছর আগে তোঁয়ার হাতর মাঝে দুয়া মানুষ মুসলমান অইয়ে দে, হদে অ, এরে উগ্গা 1 বছর আগে শহীদ অই গিয়ে, আর উগ্গা 1 বছর বাদে দুনিয়াত্তু মারা গিয়ে, 1 বছর বাদে যিবা মারা গিয়ে, ইবারে দেখিলাম দে শহীদর আগে জন্নতর মাঝে দাখিল গইজ্জে দে ইয়ান আঁর নিজর চোগে দেখিলাম। এত নম্বরে পয়গম্বরে ফরমাদ্দে, ও সাহাবী আবু তালহা, মানুষ ইবা 1 বছর হায়াত বেশি ফাইয়ে, শহীদ অইয়ে দে ইবাত্তু বারো 1 বছর নামাজ বেশি ফরি ফাইজ্জে, 1 মাস রোজা বেশি ধইজ্জে, ইবা তসবিহ তাহলিল বেশি গরি ফাইজ্জে, 1 বছর যেত্তর মাঝে নামাজ বেশি ফরি ফাইজ্জে, ইয়ানর হাতেরে আল্লাহ পাকে শহীদর আগে মানুষ ইবারে জন্নতর মাঝে দাখিল গইজ্জে। এ মুসলমান ভাই বন্ধু অল, যত নামাজ ফরিয়ুম, এত আল্লাহ পাকে আগে জন্নতর মাঝে নিয়ে যাইবো। নামাজত্তু গারি গরি দিলে আঁরার দুনিয়ার মাঝেও টিঁয়া ফইসাওয়ালা ন বইন্যুম, লেসে ফিডে বড় ন আইস্যুম। এ মুসলমান ভাই অল, দুনিয়ার মাঝেও কিমতওয়ালা বনি ন ফাইজ্জুম, আখেরাতর মাঝে গেলেও দামি মুসলমান বনি ন ফাইজ্জুম। এতল্লাই আঁই এদ্দে অনত্তুন দুনিয়াত্তু যাইতে ইমান এদ্দে আমালে সালেহা বানাই যা ফরিবো। আল্লাহ ফরমাদ্দে, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" তোঁয়ারা ন মইজ্জো, মুসলমান অইয়েরে মরো। ও মুসলমান ভাই বন্ধু অল, আঁর বাফও মারা গিয়ে, অনর বাফও মারা গিয়ে, অনর দাদাও মারা গিয়ে, ইতারার হবর 5 বছর, 10 বছর, 15 বছর লই ন ফারির। হুজুর, আঁরার বাফ-মা কি কবরর মাঝে আজাবত আছে নাকি শান্তিত আছে হই ন ফারির। অনত্তু যদি নিজর বাফ-মারে কবরর মাঝে শান্তির সাথে রাখিতো মনে হদ্দে অইলে, ফত্তিদিন শুক্রবার বলে যে হনিকা নিজর বাফ-মার কবরর মাঝে জিয়ারত গরাইবো, যাল্লা যাল্লা জিয়ারত গরাইয়ে, তারার গুনারে আল্লাহ পাকে মাফ গরি দিবো। আলহামদুলিল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: من زار قبر أبويه أو أحدهما في كل جمعة। আল্লাহর পয়গম্বর ফরমাদ্দে, যে হনো উগ্গা মুসলমানর জওয়ানে, মাইয়াফুয়াইন্দে গত্তু তাই নিজর বাপ মাল্লাই বলে জিয়ারত গরাইবো, মা মরি গেলে মাল্লাই, বাপ মরি গেলে বাফল্লাই, দাদাল্লাই, দাদিল্লাই, যে হনো কিয়ল্লাই বলে দোয়া গরিবো, জিয়ারত গরাইবো, আল্লাহ রব্বুল ইজ্জতে জিয়ারত গরাইয়ে দে তারার গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। غفر له, অথবা যে জিয়ারত গরাইয়ে দে মানুষ ইবার গুনাহ মাফ গরি দিবো। যাল্লাই যাল্লাই জিয়ারত গরে তারার তারার গুনাহ মাফ গরি দিবো। আল্লাহর পয়গম্বর ফরমাদ্দে, وكتب له برا, মানুষ ইবারে বলে গুনাত্তুন ফাক সাফ গরি ফেলাইবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই অকল, ও জোয়ান ভাই বন্ধু অকল, আঁরার বাপ মা মরা গিয়ে, ইতারারে যদি আঁরা ফত্তিদিন ফাইল্লে, নইলে ফত্তি শুক্রবার যদি একবার একবার জিয়ারত গরাইতে অইলে, আঁরার জিয়ারতরে কবুল গরিলে, জিয়ারতরে জরিয়া বানাই আল্লাহ পাকে আঁরার মা বাফর কবর আজাব মাফ গরি দিবো। আঁই যদি আঁর মা বাফর জিয়ারত গরাইতে অইলে, আঁর ফোয়াইন্দে জিয়ারত গরাইবো। আঁর মা বাফর আঁই যদি জিয়ারত ন গরাইতে অইলে, দোয়া দরুদ ন ফরিতে অইলে, আঁর ফোয়াইন্দে আঁর কবরর ঢাকে যাইয়েরে জিয়ারত ন গরাইবো। হনো উগ্গা মানুষ বলে জিয়ারত গরাইবল্লা কবরস্থানর মাঝে আঁডি আঁডি যাইবো। আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবার জীবনর সগিরা গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। যদিও বা যদি আল্লাহ রহম করম গরে দে অইলে, যদি এখলাসর সাথে নেইল্লো দে অইলে, অইতো ফারে আল্লাহ পাকে তোঁয়ার জিয়ারতরে কবুল গরি, তোঁয়ার জীবনর কবিরা গুনাহ মাফ গরি দিবো। এ মুসলমান ভাই বন্ধু অকল, আঁই এদ্দুর যদি জিয়ারত গরাইবার সত নিজর তওবারে এখলাসর সাথে যদি আল্লাহর হাছে তওবা গরি দে অইলে নিজর বাজি, আর নিজর বাপ মার গুনাহ যদি মাফ চাই দে অইলে, আঁরার জীবনর কবিরা গুনাহ মাফ গরি দিবো। এতল্লাই হনো উগ্গা মাইনষে যদি এন্দিল্লা নিজর বাপ মাল্লাই বুলি ওয়াজ ফরা দিয়ে, ইসালে সওয়াবল্লাই, এরে ওয়াজ ফুনি যেদুন মাইনষে উগ্গা মানুষ হেদায়েতআলা বনি যদি নমাজি বইন্যে দে অইলে, ইবায় নমাজ ফরি ফরি যেদিন সওয়াব ফাইবো, ওয়াজ ফরা দিয়ে দে বলে মানুষ ইবায়ও হেদিন সওয়াব ফাইবো। ও মুসলমান ভাই অকল, 2 ঘন্টা 2.5 ঘন্টা ফইয্যন্ত এডে হনো কিয়ে গিবত গইজ্জে দে আছে না? লাভ হন্নান হই ফারে না? অনরারে আঁই দে উজুরে 2 ঘন্টা বা 1.5 ঘন্টা, 3 ঘন্টা বোয়া গরে দে, এডে ওয়া লাভ কি হই ফারে না? অনরা চাইতা বুলি নিজর ঘরর মাঝে ঘুম যাই যাই ফরিয়ার গিবত গরি ফারিতা, গান বাজনা চাই ফারিতা, বিভিন্ন ধরনর এন্দিল্লা কি ন অবৈধ হাজ অক্কল গরি ফারিতা। 2 ঘন্টা 1.5 ঘন্টা বইলে ইনত্তু যেত্তর মাঝে হেফাজত থাইক্যো, অইতো ফারে বইস্যো দে ইয়ানরে আল্লাহ পাকে কবুল গরি, আঁরার গুনারে মাফ গরি দিবো। আলহামদুলিল্লাহ। এই সাফা আঁরা লাভত আছি না ক্ষতিত আছি? লাভর মাঝে। আল্লাহ পাক তাবারাকা ওয়া তাআলা আঁরা মুসলমানর জওয়ানর যেদুন আছি, ফরদার ভিতরে যেদুন মা বোন অক্কল আছি, বেগ্গিনরে আল্লাহর ফরজ নামাজরে টাইমর উপরে ফরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরো। 2 নম্বর মাঝে পয়গম্বর ফরমাদ্দে, ثم أي, আল্লাহর পয়গম্বর ফরমাদ্দে, ইয়ার ফরে বড্ড আমল হন্নান? আল্লাহর পয়গম্বর ফরমাদ্দে, بر الوالدين, বাপ মার খেদমত গরন, মা বাবার এতাআত গরন। যে হনো উগ্গা মুসলমানর জওয়ানে এন্দিল্লা ফরদানশীন মা বইনাইন্দে নিজর বাপ মার খেদমত গরিবো, ইয়াত্তু বারো বড় আমল দুনিয়ার মাঝে হনো কিয়া গরি ন ফারিবো। আর যে হনিকিয়া বলে বাপ মার এতাআত গরি হতা মানিবো, আল্লাহ বলে ফুয়া ইবারে দুনিয়ার মাঝে সম্মানর সাথে চলাইবো, আখেরাতর মাঝে বলে জান্নাত দান গরিবো। আলহামদুলিল্লাহ। হনো উগ্গা মুসলমানর জওয়ানে ফুয়াইন সুয়াইন্দে নিজর মা বাফর নাফরমানি গরিবো, বাপ মা যদি নারাজ অইয়ে দে অইলে ফুয়া ইবাল্লাই পয়গম্বরে ফরমাদ্দে, আল্লাহ বলে জন্নতরে হারাম গরি দিয়ে। এতল্লাই উনচা আমল অইলদে বাপ মার খেদমত গরন, বাপ মার হতা মানন। বাপ মার যদি হতা মাইন্যে দে অইলে, বাপ মারে একবার রহমতর নজরে হনিক্কা চাইবো, এক হজ, এক উমরার সওয়াব অইবো। আলহামদুলিল্লাহ। এন্দিল্লা মা বাফরে বেশি বেশি জ্বালার দে ফোয়াইন অক্কল আছো ভাইয়াইন অল। ও মুসলমানর জোয়ান অল, যের ফোয়ারে বাফ মায়ে বিয়া দিতো চার দে উগ্গা আলেম জামাই দিবাল্লাই মনে হর। আলেম জামাই দিবাল্লাই হতাবার্তা বেগ্গিন ঠিকঠাক অই গিয়ে গই। এন্দিল্লা মাইয়াফোয়াইন লত ফা যাদ্দে জমানা ইনর মাঝে আলেম ওলামা দেই ন ফারের, দাড়িওয়ালা মানুষ দেই ন ফারের দে। যিবায় নাকি এন্দিল্লা কি ন হ অবৈধ হাজ গরে, নামাজ দোয়া ন ফরে, এন্দিল্লা ফোয়াইন লই যদি বাফ মার নাফরমানি গরি যদি মাইয়াফোয়া ঘরত্তু নেলি যদি বিভিন্ন জাগার মাঝে যাইয়রে, বাফ মা দেই ন ফারে নারাজ দে এন্দিল্লা মাইয়াফোয়া, ইবা যদি আরুগ্গা ফুরুষ লইয়েরে জীবন গরিবো, আল্লাহ বলে মানুষ উনরে হনো দিন কামিয়াব ন গরিবো। এ মাইয়াফোয়া, তুই বাফ মার হতা ন মানি আরুগ্গা আলগা ফুরুষ লই দর গইদ্দে মাইয়াফোয়া, আলগা ফুরুষ লই হতা হদ্দে মাইয়াফোয়া, তোরে হদিন হষ্ট গরি নিজর বাফ মায়ে লালন ফালন গইজ্জে হই ফারন না? মুসলমানর জোয়ান অল, এ গুরা থাকিতে বাফ মায়ে হমর মাঝে 100 বার ফইয্যন্ত তোঁয়ারে ডাক্তারহানাত নিয়ে ধরনে, তুঁই ফোয়াইন ফালর দিন ইন ন দেখন নে, তোঁয়ার গুরা ফোয়া ফালিতে হবার ডাক্তারহানাত যা ফরের, হবার ফইয্যন্ত মেডিকেলত যা ফরের, ইন যদি তুঁই ভাবর দে অইলে, তোঁয়াল্লাই তোঁয়ার মা বাফে এতবার মেডিকেলত গিয়ে, হদুন সাহাত হালাই বাফ মায়ে, হদুন টিয়া ফয়সা খরচা গরি ফেলাইয়ে, ইন যদি তোঁয়ার জেহেনর মাঝে থাকে দে অইলে, ও মাইয়াফোয়া মরতফোয়া, তুঁই হনোদিন বাফ মার নাফরমানি ন গরিবা। যে হনিক্কা বাফ মার নাফরমানি গরিবো, মানুষ ইবাল্লাই, মাইয়াফোয়া ইবাল্লাই জন্নত হারাম অই যাইবো। যে হনো উগ্গা মুসলমানর জোয়ানে নিজর মা বাফর ফরমাদারি গরিবো, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবা দুনিয়ার মাঝেও কামিয়াব অইবো, আখেরাতর মাঝেও জন্নতর মাঝেও পয়গম্বর অক্কলর দুস্ত বনিবো। নবী অক্কলর দুস্ত বইনতে মনে হদ্দে অইলে বাফ মার খেদমত গরো। মুসার জমানাত দোয়া গইজ্জিল দে, উগ্গা এন্দিল্লা গুস্ত কুড়ইয়া, গুস্ত বেচইয়ারে আল্লাহ পাকে মুসা আলাইহিস সালাম দুস্ত বানাই দে কেল্লা হই ফারো না? মার খেদমত গইজ্জে দে তাল্লা। 2 লম্বর মাঝে মা বাফর খেদমত যে হনিক্কা গরিবো ইয়ান বড় আমল। 3 লম্বর মাঝে পয়গম্বর ফরমাদ্দে, আল জিহাদু ফি সাবিলিল্লাহ। আল্লাহর রাস্তার মাঝে জিহাদ গরন, ইয়ান অইলদে উনসা আমল, বড় আমল ইয়ান। এ মুসলমানর জোয়ান অল, আল্লাহর রাস্তার মাঝে হনিক্কা যদি যুদ্ধ জিহাদ গরর দে অইলে, আল্লাহ বলে মানুষ উনয়, ফথম শুরুর মাঝে ঘরত্তু আল্লাহর রাস্তাত জিহাদ গরিবল্লা যে হনিক্কা নেলিবো, তোঁয়ার ফঅল মুড়ির মাঝে যদি ধুল বাজাই ফাইজ্জো দে অইলে আল্লাহর রাস্তাত নেলিয়রে, সেন্ডালর মাঝে যদি তোঁয়ার সেন্ডালর মাঝে ধুল ফইজ্জে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মুজাহিদ ইবাল্লাই জন্নত, জাহান্নাম হারাম, মানুষ ইবারে হামাকা আল্লাহ পাকে জন্নতত দিবো। কেন বড় আমল দেইক্কো নে? আল জিহাদু ফি সাবিলিল্লাহ। আর উগ্গা হাদিসর মাঝে পয়গম্বর ফরমাদ্দে, রিবাতু ইয়াউমিন ওয়া লাইলাতিন। পয়গম্বর ফরমাদ্দে, যে হনিক্কা একদিন এক রাইত আল্লাহর রাস্তার মাঝে ফারাদারি গরিবো, ফি সাবিলিল্লাহ। মুজাহিদ অক্কলে যিনে নাকি আরকানর জমিনর মাঝে কাফের অক্কলে মোকাবেলা গরের, তারারে যে হনিক্কা, হনো উগ্গা মুরব্বিয়ে, হনো উগ্গা মাইয়াফোয়ায়ে, হনো উগ্গা তিন চিল্লার সাথিয়ে, হনো উগ্গা মাস্টরে যদি এন্দিল্লা মুজাহিদরে একদিন এক রাইত যদি ফারাদারি দিয়ে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবা খায়রুম মিন সিয়ামি শাহরিন ওয়া কিয়ামিহি, এক মাস রোজা রাইক্কে দে ইয়াত্তু বারো, এক মাস তাহাজ্জুদ ফইজ্জে দে ইয়াত্তু বারো, মানুষ ইবার একদিন এক রাইতর আমলরে আল্লাহ বেহতর গরি দিবো। আলহামদুলিল্লাহ, একদিন এক রাইত ফারাদারি গরন মুজাহিদরে এক মাস রোজা থাকিলে যেদিন সওয়াব, এক মাস ফইয্যন্ত তাহাজ্জুদ ফইল্লে, আওয়াবিন এশরাক ফইল্লে যেদিন সওয়াব, একদিন এক রাইত আল্লাহর রাস্তার মাঝে মুজাহিদরে ফারাদারি গইল্লে আল্লাহ পাকে বলে এদিন সওয়াব দিবো। এ মুসলমানর জোয়ান, ভাবি চঅ না, 8 বছর, 10 বছর, 30 বছর, 7 বছর, 9 বছর ফইয্যন্ত এনগুরি বউ ফোয়াইন ছাড়ি দি আরকানর জমিনর মাঝে মেহনত গরদ্দে, লিল্লাহ ফিল্লাহ গরদ্দে ইতারারে আল্লাহ রব্বুল ইজ্জতে হদিন সওয়াব দিবো, তোঁয়ারা এক্কা হঅ চাই, হদিন সওয়াব দিবো আল্লাহ পাকে। وأجري وإن مات, পয়গম্বরে ফরমাদ্দে, যদি যুদ্ধ জিহাদর মাঝে মরি গিয়ে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ অনল্লাই বলে আমল জারি থাকিবো। আলহামদুলিল্লাহ। وأجري عمله, আমল যিন জিয়াতে থাকিতে, ইবাত্তু সওয়াব অইতো, আমলনামার মাঝে সওয়াব উড়িতো। যুদ্ধ ময়দানর মাঝে যদি মানুষ ইবা শহীদ অইয়ে দে অইলে, মুজাহিদ উগ্গা শহীদ অইয়ে দে অইলে, জীবন ভর বলে ইবার আমলনামার মাঝে সওয়াব ফঁসাত থাকিবো। وأجري رزقه, কবরর মাঝে জন্নতত্তু রিজুক ফঁসাইবো। وأمن الفتان, আল্লাহর পয়গম্বর ফরমাদ্দে, মানুষ ইবার বলে কবরর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। এতল্লাই পয়গম্বর ফরমাদ্দে 3 নম্বর মাঝে যে হনিকে আল্লাহর রাস্তার মাঝে যুদ্ধ জিহাদ গরিবো, ইয়ারত্তু বারো বেহেতর আমল আল্লাহর নজদিকর মাঝে আর ন থাইবো। যুদ্ধর ময়দানর মাঝে জিহাদ গরন, কাফের অক্কলে যে হনিকা মোকাবেলা গরিবো, ইয়ান বড় আমল। কেন বড় আমল? নেলিবার সাথে সাথে অনর কুঁচর মাঝে, ফল মুড়ির মাঝে যদি ধুল বইজ্জে দে অইলে, ধুল বইজ্জে দে, মানুষ ইবাল্লাই জাহান্নাম হারাম, মানুষ ইবারে হামাকা জন্নতত দিবো। তিরমিজি শরীফর মাঝে উগ্গা হাদিস আইন্যে দে, ছওয়ান সিফত বয়ান গইজ্জে, ست خصال। পয়গম্বর ফরমাদ্দে, মুজাহিদ উগ্গা যদি আল্লাহর রাস্তার মাঝে শহীদ অইয়ে দে অইলে, ইবারে বলে ছওয়ান নিয়ামত দান গরিবো, ছওয়ান এনাম দিবো। ইয়ান হই শেষ। 1 নম্বর মাঝে রক্ত মেডি ফরিবার সাথে সাথে ইবার বলে জীবনর গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। 2 নম্বর মাঝে আল্লাহ বলে এই শহীদ ইবারে যে জন্নতানত দিবো, কেন জন্নত? আল্লাহর পয়গম্বর ফরমাদ্দে মুজাহিদরে এন এক্কান জন্নত দান গরিবো, শহীদরে এন এক্কান জন্নত দিবো দে ما بين السماء والأرض। এন এক্কান জন্নত দিবো যে জন্নতান বলে 100 টালাওয়ালা এক্কান কোঠা দান গরিবো। আলহামদুলিল্লাহ। এক্কান টালা, এক্কান টালা লই আর এক্কান টালা লই আসমানর দে যেদ্দুর তফাউত, হেদ্দুর দূর অইবো, কোঠাগান হত্তর অইবো? 100 টালাওয়ালা। এই কোঠা ইয়ান বলে শহীদরে আল্লাহ পাকে দুনিয়াত থাইতে দেহাইবো। 3 নম্বর মাঝে যাইরে আল্লাহ রব্বুল ইজ্জতে আর শহীদর বলে কবরর আজাব মাফ গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু, নামাজ ফইল্লে কবর আজাব মাফ অই যাগই। যুদ্ধর ময়দানর মাঝে শহীদ অইলে আল্লাহ পাকে কবর আজাব মাফ গরি দিবো দে। ইন বেগ্গিন গরা ফরেদ্দে কবরর শান্তি ফাইবাল্লাই। আর জন্নতর মাঝে যাইরে এক্কান আর আয়াশি খুশি গরিবাল্লাই এদিন আমল গরা ফরে। 3 নম্বর মাঝে কবর আজাব মাফ গরি দিবো। 4 নম্বর মাঝে পয়গম্বর ফরমাদ্দে, মানুষ ইবা আল্লাহ রব্বুল ইজ্জতে বলে পুলসিরাতরে বিজলির মতো মানুষ ইবারে ফার গরাই দিবো। আলহামদুলিল্লাহ। 5 নম্বর মাঝে মুসলমান ভাই বন্ধু অল, 4 নম্বর মাঝে আরেক্কান ফরমাদ্দে পয়গম্বরে, কিয়ামতর বড্ডা বড্ডা যেদিন আজাব আছে বলে মুজাহিদরে, শহীদরে বলে কিয়ামতর মাঢর আজাবত্তুন বাঁচাইবো। কিয়ামতর আজাব ইবা ন দেখিবো শহীদ ইবাই। 5 নম্বর মাঝে বলে মানুষ ইবারে, শহীদরে, দুনিয়ার মাঝে উগ্গাত্তু দুয়া বিয়া গইল্লে মাইয়াফুয়ায়ে রিশ গরে, জামাইরে দেই ন ফারে। উগ্গা শহীদরে বলে আল্লাহ রব্বুল ইজ্জতে, তিরমিজি শরীফর মাঝে আছে হাদিস। উগ্গা শহীদরে বলে অইত্তো দুয়া বউ দিবো। হওয়া বউ? অইত্তো দুয়া হুরে ঈন দিবো। হুরে ঈন চোখ দেইলে চোখ বাজি থাকে। যদি উগ্গা হুরে বলে দুনিয়ার মাঝে এক ফোঁড়া ছেপ ফেলাইলে, দুনিয়ার মাঝে যেদিন মধুরা ফানি, নুন ফানি আছে, আল্লাহ বলে ইন বেগ্গিনরে মধুত্তু বারো মিডা বানাই দিবো। আল্লাহু আকবার। হইল্লা সুন্দর হওয়া জানে। 6 নম্বর মাঝে মুসলমান ভাই বন্ধু অল, এই শহীদ যিবা আল্লাহর রাস্তার মাঝে শহীদি হাকিকি বনিবো, এই শহীদ ইবারে এক্কান বলে আল্লাহ এজাজত দিবো দে, নিজর ফ্যামিলির ভিতরত্তুন 70 জন মাইনষরে সুপারিশ গরি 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 উগ্গা শহীদে জন্নতর মাঝে লই যাইগই ফারিবো। আলহামদুলিল্লাহ। আল্লাহর পয়গম্বর ফরমার 3 নম্বর মাঝে আল জিহাদু ফি সাবিলিল্লাহ। ও সাহাবা কেরাম অক্কল, ফথম শুরুর মাঝে নামাজ লাগিবো যুদ্ধ যাইতে, 2 নম্বর মাঝে মা বাফর এজাজত লাগিবো, মা বাফর হতা মানা ফরিবো। যেত্তর মাঝে জেহাদ ফরজ অই যাইবোই, আনফাম অই যাইবোই, হামাকা জেহাদ গরা ফরিবো, হামাকা এত্তর মাঝে বাফ মার এজাজত ন লাগিবো, মুরাদ গিয়ে কিন্তু যুদ্ধত যাইগই ফারিবো। ইয়ানর মাঝে ন লাইবো মাত্র। যেত্তর মাঝে বাফ মার হতা মানি নমাজ ফরি বাদে কামেল মুসলমান বনি যুদ্ধর মাঝে যাইবা, পয়গম্বরে ফরমাদ্দে ইয়ান বেশি বেহতর আমল। হেমেল্লে মাত্তর, ধুল বাজিলে মাত্তর, আল্লাহ পাকে জাহান্নামর অইনরে হারাম গরি দিবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু অল, আঁই এদ্দুনত্তু যদি নিজর দেশরে লইতো মনে হদ্দে অইলে, মসজিদ মাদ্রাসা বানি যদি নামাজ ফইত্তো মনে হদ্দে অইলে, নিজর বাফ মার চেহারা চাই চাই যদি আঁরাত্তু বাফ মারে ইজ্জত গইত্তো মনে হদ্দে অইলে, নিজর দেশরে আজাদ গরা ফরিবো। নিজর দেশ ঘরর মাঝে বই থাকি থাকি, ডাক্তরি গরি গরি, মাস্টরি গরি গরি, এন্দিলা কি ন হঅ দোয়ানর সিটত বই থাকি থাকি, টাচ মোবাইল চিবি চিবি, এন্দিলা কি ন হঅ গাড়ির ড্রাইভারি গরি গরি, বিভিন্ন ধরনর চাকরি গরি গরি, হনদিন দেশ ন ফাইবো। দেশ ফাইতো মনে হদ্দে অইলে মাস্টরত্তু চাকরি ছাড়ি দিয়া ফরিবো, ইমাম সাবত্তু কি ন হঅ, এন্দিলা মাদ্রাসা ছাড়ি দিয়া ফরিবো, আমির অক্কলত্তু তাবলিগ ছাড়ি দিয়া ফরিবো, এন্দিলা কি ন হঅ মাস্টর অক্কলত্তু এন্দিলা যেদিন চাকরি ওগাইরা আছে ছাড়ি দিয়া ফরিবো, দোয়াইন্নাত্তু দোয়ান ছাড়ি দিয়া ফরিবো, এন্দিলা কি ন হঅ রাস্তার মাঝে ড্রাইভারি গরেদ্দে, গাড়ির ড্রাইভারি গরেদ্দে, ইতারাত্তুন গাড়ি ছাড়ি দিয়া ফরিবো। ইন বেগ্গিন যেত্তুন ছাড়ি দি, এখলাসর সাথে আল্লাহর রাস্তার মাঝে বাইর অইবা, আল্লাহ তাবারাকা ওয়া তাআলা এন্দিল্লা মুজাহিদরে অবশ্য মদত গরিবো। আলহামদুলিল্লাহ। আল্লাহ পাক তাবারাকা ওয়া তাআলা আঁই এদ্দুনরে হাছ গরি, আঁই যা হতা হইলাম, ইনরে হইয়ারে হইয়া ন বানাই, ফুনাইয়ারে ফুনাইয়া ন বানাই, বেগ্গুনরে আমল গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। 1 নম্বর ওয়াজ, নামাজর সম্বন্ধে। নামাজ ফরিলে বেগ্গিন ঠিক। 2 নম্বর, নামাজ ফরিলে কবরর মাঝে শান্তি ফাইবো। বাফ মার এতাআত গরিলে কবর শান্তি ফাইবো। যুদ্ধর ময়দানত গেলে মাত্তর সওয়াব নিয়াও এনাম ফাইবো। ইয়ার বাদে 72গো হুরর মালিক বনিবো। 70 জন মাইনষরে সুপারিশ গরি জন্নতর মাঝে নিয়ে যাই ফারিবল্লাই মালিক বনি যাইবো। আলহামদুলিল্লাহ। আল্লাহ আঁরা অনরা বেগ্গুনরে যা হতা হইয়্যি হইয়া ফুনাইয়া বেগ্গুনরে আমল গরি দুনিয়াত ইমান আমালে সালেহা বানাই আল্লাহর সামনে হাজির ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। وآخر دعوانا الحمد لله رب العالمين. ইস্তেগফার, দুরূদ শরীফ ফরি। أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم حاسبنا حسابا يسيرا. ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন, ও আল্লাহ, আঁরা হদুন সিয়াকার গুনাহগার। রব্বাল আলামিন, রাইতর নিশি ফইজ্জন্ত গিয়ে গিয়ে আল্লাহ, আঁরার দোয়া হুজুরে যা হতা হইলাম, ইনর জরিয়া বানাই আঁরা যেদুন হাত তুলি আঁরা বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, মজলিসর মাঝে আলেম অল বইস্যে আল্লাহ, হাফেজে কোরআন অল, মুরব্বি কেরাম অল, মাস্টর অল, রব্বাল আলামিন, আঁরা বেগ্গুনর মাজিয়া গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ রব্বুল আলামিন, মজলিসর মাঝে বইস্যে দের ভিতর বউত ডইল্লা মানুষ অল বিয়ারামর মাঝে লিপ্ত আছে তাইবো। ও আল্লাহ, আঁরা বেগ্গুনর বিয়ারামরে শেফা গরি দে আল্লাহ। ও আল্লাহ, তুই আঁরার মা বাফর গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার চাচা জেঠা মহালা বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, আঁরার দাদা দাদি নানা নানি যেদুন এখানে বসি আছে বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। আল্লাহ, আঁরার ভাই বইনাইনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, আঁরার বউ বেটির গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার হউর গুষ্টির গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার হউর হউরির গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার উস্তাদ অক্কলর গুনাহ হাতা মাফ গরি দে আল্লাহ। আল্লাহ, ক্যাম্পর মাঝে যেদুন হাফেজে কোরআন অল হেফজহানার মাঝে হেফজ গরার, আলেম অক্কলে বুহারি শরীফ অইতে লই তালিম ফইয্যন্ত, ফরার দৌড়তে দৌড়া ফইয্যন্ত তামাম আলেম অক্কলর গুনাহ মাফ গরি দে আল্লাহ। ও আল্লাহ, যেদিন মাদ্রাসার মাঝে আল্লাহ বেতনর মুহিয়া নাই, গাইবিত্তু বেতনর ব্যবস্থা গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, আল্লাহ, যেদুন মাইনষে দোয়ার দরখাস্ত গরি তারার মকসদরে পুরা গরি দে আল্লাহ। ও আল্লাহ, যেদুন মানুষ বিয়ারাম মাঝে, ঘরর মাঝে, ডাক্তারখানার মাঝে ফরি রইয়ে, তারার বিয়ারাম শফা গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন, মাইয়াফুয়াইন অল গর্ভিত অবস্থায় বাচ্চা অই ন ফারি, ডাক্তারখানার মাঝে ভর্তি গইজ্জে দে আল্লাহ, তারার মুসিবতরে আসান গরি দে আল্লাহ। আল্লাহ, মাইয়াফুয়াইনরে যদি সিজার দিয়া ফরেদ্দে অইলে, আল্লাহ, চোগর ফানি ফেলাই ফেলাই অউরির ইক্কা চাই হাঁদের, মার ইক্কা চাই হাঁদের। ও আল্লাহ, হনো বাইচ্চা বাইচ্চা দে মরি যাইয়ুম মানে, নাকি ফোয়া মরি যাগই হই ন ফারং। এন হই যে মাইয়াফুয়াইন চিন্তাত ফইজ্জে, তারার মুসিবতরে আসান গরি দে আল্লাহ। ও আল্লাহ, বেনমাজি মাইনষরে নমাজি বানাই দে আল্লাহ। ও আল্লাহ, এই মহল্লার মাইনষরে তুই নমাজি বানাই দে আল্লাহ। ইয়া রাব্বাল আলামিন, ও আল্লাহ, পর্দার ভিতরে যেদুন মা বোন অক্কলে হাত তুইল্লে আল্লাহ, ও আল্লাহ, আঁরার পর্দার মাইয়ার সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, পর্দার ভিতরে যেদুন মা বোন অক্কলে হাত তুইল্লে আল্লাহ, রাব্বাল আলামিন, তারার সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, বেনেকা মাইয়া মরদর নেকার বন্দোবস্ত গরি দে আল্লাহ। ও আল্লাহ, গরিব মাইনষর যেরফুয়াইন বিয়া দি ন ফারের, ও আল্লাহ, তারার বিয়ার বন্দোবস্ত গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, যেদুন মানে রিজুক লই হষ্ট ফার, টিয়া ফইসার দুখ ফার, আল্লাহ, তারার রিজুকর মাঝে ফারাগত গরি দে আল্লাহ। ও আল্লাহ, আঁরার মুজাহিদরে কবুল গরি ল আল্লাহ। ও আল্লাহ, দিনে রাইতে ঘুম ন যায়, লতা ফাতা হাইয়রে আরকানর জমিনর মাঝে কোরআনি আমল কায়েম গরিবল্লাই মেহনত গরেদ্দে আল্লাহ। আঁরার মুজাহিদরে আসমানি বালা জমিন বালাত্তু হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ রাব্বুল আলামিন, আঁরার যেদুন মুজাহিদিন ভাইয়াইন অক্কল আছে, বেগ্গিনরে আসমানি বালা জমিন বালাত্তুন হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, ফত্তিদিন কাফের অক্কলর মোকাবেলা গরেদ্দে এডে অনে ফত্তিদিন জিতদ্দে দেহা যার আল্লাহ। ও আল্লাহ, দেশ ইয়ান কাফেরর লাগাই ন দি, আঁরার রোহিঙ্গা মুসলমানর হাতর মাঝে আনি দে আল্লাহ। ও আল্লাহ, আঁরার মুজাহিদ ভাইয়াইনত্তু হনো অসুখ অদ্দে অইলে গাইবি ডাক্তার দি শফা গরি দে আল্লাহ। আর রব্বুল আলামিন, মুজাহিদ অক্কলত্তু আঁরার দিক্কা বউ ফুয়াইন লই জীবন গরিবল্লাই মনে হর। কিন্তু ইতারা ইন ন চায়, সুখ শান্তি ন চায়। গাছর শিয়র ইতান দি লতা ফাতা হাই। ও আল্লাহ, আরকানর জমিনর মাঝে মেহনত গরেদ্দে ইতারারে কামিয়াবি নসিব ফরমাইও আল্লাহ। ও আল্লাহ, ফত্তিদিন আঁরারে সোশ্যাল মিডিয়ার মাঝে আই আইয়েরে দোয়া গরিবল্লাই হর আল্লাহ। ও আল্লাহ, আঁরার দোয়ারে কবুল গরি লই তারার মকসদরে পুরা গরি দে আল্লাহ। ও আল্লাহ, যেদুন আঁরার মুজাহিদিনর দল অক্কল আছে, চাইরো দলরে ইত্তেফাক গরি দে আল্লাহ। ও রব্বুল আলামিন, বেগ্গুন ইত্তেফাক গরি দি কাফের অক্কলর মোকাবেলা গরি নিজর দেশরে আজাদ গরি ফারিবার তৌফিক দে আল্লাহ। ও আল্লাহ, আরকানর জমিনর মুসলমানরে কাফেরর জুলুমত্তু হেফাজত গইজ্জো আল্লাহ। আইজ ফইয্যন্ত বলে মগ বাগির হাতর মাঝে মুসলমানর জওয়ান অল, মুসলমান মা বোইন অক্কল আইজো হাতর মাঝে আছে হদ্দে ফুনা যার। ও আল্লাহ, তারারে জলদি রেহাইর ব্যবস্থা গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, ও আল্লাহ, আরকানর জমিনর মাঝে আঁরার মা বাফর কবরস্থান ফেলাই আইস্যি আল্লাহ। আঁরার মা বাফর কবর আজাব মাফ গরি দে আল্লাহ। ও আল্লাহ, বাংলাদেশর জমিনর মাঝে আঁরার বাফ মা ইতে দুনিয়াত্তু গিয়ে গই আল্লাহ। আজকে নুর হাসান ভাইয়ার বাফ দুনিয়াত্তু গিয়ে গই আল্লাহ। আল্লাহ, নুর হাসান বাফর বাফর কবর অইতে লই আঁরার মা বাফর কবর অইতে লই তারা বেগ্গুনর কবর আজাব মাফ গরি দে আল্লাহ। ও আল্লাহ, নুর হাসান ভাই মালয়েশিয়ার জমিনর মাঝে জীবন গরের, মা বাফর মুখ ন চাই। আল্লাহ, ভাই বোইনর মুখ ন চাই জীবন গরেদ্দে নুর হাসানরে আসমানি বালা জমিন বালাত্তুন হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তু হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ রব্বুল আলামিন, যে জিয়র মাঝে আছে নুর হাসান ভাই, ইয়তর মাইনষরে নিজর ফুয়াইন দন্নান, নিজর ভাইয়াইন দন্নান, ভাইয়াইন দন্নান দেশইত্যা মাইনষরে কদর গরিবল্লাই তৌফিক দে আল্লাহ। ও আল্লাহ, যে জাগাত আছে নূর হাসান ভাই, আম্মার দুশমন থাকলে দুস্ত বানাই দে আল্লাহ। টিঁয়া ফইসা আমদনির মাঝে বরকত দে আল্লাহ। ও আল্লাহ, গাড়ি ঘোড়া সিনত্তু হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, নূর হাসান ভাইর আব্বাজান দুনিয়াত্তু গিয়ে গে আল্লাহ। কেন নেককার ফোয়া। বাপ মরি গিয়ে, তিন্নান চাইরগান কোরআনি মাহফিল কায়েম গইজ্জে আল্লাহ। এডে হদিন মাইনষরে হানা হাবাইয়ে, ইনর জরিয়া বানাই নূর হাসান ভাইয়র বাফর কবর আজাব মাফ গরি দে আল্লাহ। আল্লাহ, মা হায়াত আছে বুলি হর, মার হায়াতর সেহতর মাঝে বরকত দে আল্লাহ। বেরাম থাকিলে শেফা গরি দে আল্লাহ। নূর হাসান ভাইয়র যেদুন ভাই আছে হাফেজ সাব তারা, বেগ্গুনর হায়াতর সেহতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, ভাই বইনাইন থাকিলে হায়াতর সেহতর মাঝে বরকত দে আল্লাহ। বেগ্গুন ইত্তেফাকে তাইবল্লাই তৌফিক দে আল্লাহ। নিজর মা বাফর খেদমত গরিবল্লাই তৌফিক দে আল্লাহ। হাফেজ আইয়ুব সাবর হায়াতর সেহতর মাঝে বরকত দে আল্লাহ। আমদনির মাঝে বরকত দে আল্লাহ। ফুয়াইন সুয়াইনর বেরামত্তু হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, বাংলাদেশরে মালামালে ভরপুর গরি দে আল্লাহ। ও আল্লাহ, ইয়া কি আল্লাহ, আদর মহব্বত গরের, সারমত্তি এন্দিল্লা আদর মহব্বত গরিবল্লাই তারারে তৌফিক দে আল্লাহ। হাস গরি আল্লাহ, আল্লাহ যেদুন নাকি পুলিশ, র‍্যাব বাহিনী, সেনাবাহিনী, যেত কিসিমর বাহিনী আছে, আঁরার খেদমত গরেদ্দে আল্লাহ, তারার সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, তারার মা বাফর গুনাহ হাতা মাফ গরি দে আল্লাহ। রব্বুল আলামিন, যেদুন মানুষ আল্লাহ, সিআরসি স্যার অইতে লই, ডিআরসি স্যার অইতে লই, ওয়াল বেশির হাম গরেদ্দে যেদুন মানুষ আছে, মেডির ঘর বানাই দিদ্দে যেদুন মানুষ আছে, রাস্তা গরি দিদ্দে যেদুন মানুষ আছে, বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রব্বুল আলামিন, আখেরি ফরিয়াদ, নূর হাসান ভাইর যেদিন মকসদ আছে, গাইবত্তু পুরা গরি দে আল্লাহ। ও আল্লাহ, তবলিগি জামাতরে চালু গরি দে আল্লাহ। আর তবলিগি জামাতরে জরিয়া বানাই বেহেদায়ত মাইনষরে হেদায়ত দে আল্লাহ। ইয়া রব্বুল আলামিন, আঁরার মুজাহিদিন ভাইয়াইনরে তামাম আফাতত্তুন হেফাজত গইজ্জো আল্লাহ। যেদিন জরুরত লাগে গাইবত্তু মুহাইয়া গরি দে আল্লাহ। ও আল্লাহ, ফিলিস্তিনর মসলা জলদি হল গরি দে আল্লাহ। আল্লাহর পক্ষত্তু হাজার হাজার দুরুদ সালাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা আতহারত পৌঁছাই দে আল্লাহ। আল্লাহ, জেলহানার কয়েদিরে জলদি রেহাই সুরত গরি দে আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين.